นมัสสิการ วันตรากราบน้อม ต๋ามดวงดอกส้อมมธุบุปผา ตั๋วข้าหม่อนน้อย กราบไหว้ตุนสา ติรัตนาสามดวงแก้วเจ้า ต๋นเป๋นโลกา พุทธาเป๋นเจ้า พระธรรมรัตนะ ไหว้เจ้าพระสงฆ์ ครูบาสังฆะ ต๋นมีศีลเส้นคงดี ป้อแม่เคารพนบเกล้าเกศี อาจ๋ารย์ครูดีสั่งสอนหม่อนข้า ปู่ย่าต๋ายาย ลุงแอวน้าป้า ฝูงญาติกาเคารพ เอาดอกไม้หอมธูปเตียนวางนบใส่บนขันอั้นใบงาม กราบรัตนะพระเจ้าแก้วตังสาม เป๋นสิ่งดีงาม สถานตี้นี้ สถานตี้นี้ ขอยกมือ 10 นิ้ว ขึ้นก๋ายก๋างคิ้วก๋ายเกล้าเกศา นอบน้อมยังสารูปปิมปาเจ้า อันมีองค์พระติรัตนตรัยแก้วเจ้าตังสามประก๋าน ยกยอในพระสัทธรรมกำสอนขององค์สมเด็จพระจินวรสัมมาสัมพุทธเจ้า อันเป๋นบรมครูเก๊าเหง้าแห่งโลกตังสาม ขอถวายความเคารพ น้อมนบปู๋จาในเมตตาบารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ จุ๊ต๋นจุ๊วรองค์องค์ด้วยความเคารพยิ่ง น้อมถวายความเคารพในเมตตาบารมีธรรม ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม ท่านอาจ๋ารย์บรรยง อภิวัฒโน ผู้อำนวยการสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา น้อมถวายความเคารพในเมตตาบารมีธรรม ท่านอาจ๋ารย์พระครูวิสุวัฒน์ วรกิจโจ ด้วยความเคารพยิ่ง เจริญปอน บรรดาคณะศรัทธาญาติโยม สาธุชนต้านผู้ฟังคนดีตังหลายทุกคนทุกท่าน ตี้ได้ปากั๋นเข้ามาฮับชมฮับฟัง ยังรายก๋านสารธรรมยามแลง ในช่วงของมรดกธรรมปื๊นเมืองล้านนาเฮา มาแล้วเน่อ มาแล้ว มาแล้ว วันนี้มาปบมาเจอกับอาตมาภาพ พระกัมปนาถ กิตติวิสุทโธ จากสำนักวัดบ้านต้อ ตำบลป่าตัน อำเภอเมืองเจียงใหม่ ได้มาปบมาเจอกับศรัทธาญาติโยมนาบุญต้านตังหลาย ตี้ฟังจากในเฟซบุ๊กไลฟ์ก็ดี แล้วก็ฟังจากตางสถานีวิทยุแต่ละคลื่น แต่ละตี้ แต่ละตาง โดยมากั๋นเข้า ปากั๋นเข้ามาฟังในเรื่องของนางหมากปิ่นคำ วันนี้ผูกถ้วนเก้านะญาติโยม วันนี้ก็อยู่ตวยกั๋น 2 ชั่วโมงนะโยมเน่อ นะ ตั้งแต่เวลา 15 นาฬิกา ไปจ๋นเถิง 17 นาฬิกา ก็คือ 3 โมงแลงจ๋นเถิง 5 โมงแลง โดยปกตินั้นเฮาจะเจอกั๋น 3 โมงแลงเถิง 4 โมงแลงนะ แต่วันนี้เนื่องด้วยจากว่าท่านอาจ๋ารย์ธีรเนตรนะ ติด จะไปฉีดวัคซีนนะ ศรัทธาญาติโยมไปฉีดวัคซีน ก็เลยได้ลารายก๋านนะ ฝากลารายก๋านกับศรัทธาญาติโยมว่านะ วันนี้นะ จะไปฉีดวัคซีนนะ ป้องกั๋นตั๋วเก่าจากโควิด 19 เหียก่อน พระอภัยมณีก็ขอหยุดไว้ก่อน ศรัทธาญาติโยมนะ ก็เลยได้นะ ยกเวลานะ หื้อกับอาตมาภาพ ก็จับพอดีนะ ศรัทธาญาติโยม จับอย่างใดก็เนื่องว่านะ ต๋อนนี้นะ ธรรมมาเถิงผูกถ้วนเก้า เฮาจะเตสน์ในช่วงแรกนี้นึ่งผูกนะ ผูกถ้วนเก้านะ แล้วก็ในช่วงตี้สอง 4 โมงแลงเถิง 5 โมงแลง จะเป๋นผูกถ้วน 10 เนาะ จะเป๋นผูกถ้วน 10 เพราะว่าธรรมเฮาละนั้นเหลือแหมสี่ผูกนะ แล้วก็จะไปเตสน์วันศุกร์ตี้ 8 วันศุกร์ตี้ 15 นะ ศรัทธาญาติโยมนะ ก็ออกพรรษาวันตี้ 21 เนาะ วันพฤหัสตี้ 21 ตุลาคม ก็จับพอดีนะ เฮาก็จะไปอวสานนะ ศรัทธาญาติโยม ก็จับอวสานพอดีนะ วันนี้สองผูกเนาะโยมเนาะ ก็วันตี้ 1 วันนี้วันศุกร์ตี้ 1 นะ เริ่มต้นเฮงเฮงรวยรวยนะ เฮาจะได้ฟังกั๋นสองผูก แล้วก็วันตี้ 8 นึ่งผูก 15 นึ่งผูกนะ ก็วันตี้ 21 ออกพรรษานะ ก็จับอวสานในเรื่องของนางหมากปินคำพอดี อันนี้ศรัทธาญาติโยมทุกท่านตี้ฟังจากเฟซบุ๊กนะ ก็กดไลก์กดแชร์หื้ออาตมาภาพโดย วันนี้รายการตางเฟซบุ๊กนะ หยุด 1 วันนะ หยุดแหม 1 วัน วันนี้ศรัทธาญาติโยมตางสถานีวิทยุตี้ฟังจากคลื่น 104.50 วัดฝายหิน มช. มหาวิทยาลัยเจียงใหม่ คลื่น 100.25 วัดพระบาทอุดม อำเภอฝาง คลื่น 106.25 มนต์เสียงธรรมจากแม่แจ่ม คลื่น 98.75 วัดห้วยตองสัก อำเภอจอมตอง คลื่น 88.25 วัดศรีปันเงิน อำเภอสันป่าตอง แล้วก็คลื่น 89.50 บ้านทุ่งเรดิโอ อำเภอสันป่าตอง นะโยมเนาะ ใผตี้บ่มีเฟซบุ๊กก็ฟังตางสถานีวิทยุ แต่ถ้ามีเฟซบุ๊กเนี่ยก็ตั๊ก หรือว่าแอดมาเป๋นเปื้อนอาตมาภาพได้ ตี้จื้อว่าคิมฮัน เอกวุฒินะ ญาติโยมก็สามารถมาเป๋นเปื้อนเฟซได้ หันหน้าหันต๋ากั๋นโตย ดังนั้นก็ต้องขออนุโมทนา ซึ่งนางหมากปินคำนั้น ต๋อนนี้ต้านตังหลาย ก็ยังได้ทราบกั๋น ก็คือว่าได้ดำเนินเรื่อง มาเถิงนะ ยังต๋อนตี้ว่านางหมากปินคำนั้นนะ เมื่อได้ต๋ายไป เจออี่นางมันทนีเต็กหัวมุดน้ำ ก็ไปเกิดในดอกบัว เป๋นโอปปาติกากำเนิดเนาะ ศรัทธาญาติโยม ไปเกิดอยู่ในดอกบัว ก็ปู่เฒ่าย่าเฒ่าสองคนนะ เก็บเห็ดเก็บหน่อมาขายในตลาดนะ ในบ้านในเมือง ก็ปรากฏว่าไปหันนะ ใส่ดอกบัวอันนี้ หยังมาใหญ่แต๊ใหญ่ว่ากลีบงามขนาดนะ ศรัทธาญาติโยม ก็มีใจ๋ว่าเฮาเอาเก็บไปปู๋จา เอาเก็บไปไว้ในบ้านในจองเฮาดีกว่า ก็ในระหว่างตี้เอาเก็บไว้นะ ในบ้านในจองนะ ศรัทธาญาติโยม ก็เกิดเหตุอัศจรรย์ขึ้น ก็คือว่ามีแม่ญิงคนนึ่ง ได้ผุดได้เกิดออกจากดอกบัว เปล่งใสไวยะงามแต๊งามว่าเนาะ ศรัทธาญาติโยม นั้นก็คืออี่นางหมากปินคำได้กลับจาติมาเกิดแถมรอบนึ่ง เป๋นโอปปาติกากำเนิดนะ ศรัทธาญาติโยม ก็เกิดมาเลย บ่มีป้อมีแม่นะ เกิดมานะ เมื่อเกิดมาแล้ว ต๋อนนี้ก็อยู่กับปู่เฒ่าย่าเฒ่าสองคน ก็พอดีว่าอี่นางมันทนีคนบ่ดีนั้น ก็ทราบกลิ่นคุ้นๆ ว่า กลิ่นนี้เหมือนกลิ่นของอี่นางหมากปินคำ เอ๊ะ แม่นแต๊กาว่าบ่แต๊ เฮาจะหื้ออี่นางข้าใจ๊นาคสนมไปกอยผ่อสักกำลอ ว่ามันจะแม่นอี่นางคนนี้แต๊ก่อนะ ซึ่งอี่นางมันทนีก่ำลังจะลงอาบน้ำ อาบน้ำอาบท่าตี้สระบัวนะ ศรัทธาญาติโยม แล้วมันจะมีแผนจะวางแผนอย่างใดนะ จะฆ่าอี่นางหมากปินคำต่อไป หรือว่าจะวางอุบายอันใดนั้น ญาติโยมก็ปากั๋นติดต๋าม ตึงในเฟซบุ๊ก ตึงตางสถานีวิทยุ ก็ได้ฟังโดยพร้อมเพรียงกั๋นนะ วันนี้ก็สภาพอากาศ ฝนก็ตกลงมานะ ศรัทธาญาติโยม ก่อนตอนนั้นก็เป๋นว่าแดดฮ้อนแต๊ฮ้อนว่านะ ช่วงสักเตี้ยงป๋ายบ่ายโมงเข้ามาก็เริ่มฟ้าฮ้องฝนนะ ศรัทธาญาติโยม ต๋อนนี้ก็ยังลงอยู่ตางบ้านต้อนะ บ่ฮู้ว่าตี้อื่นตี้ไก๋นะ จะตกกาว่าบ่ตกจาใดนะ ไว้ท้ายชั่วโมงเน่อ วันนี้เฮาจะฟังผูก 9 ผูก 10 สองผูกนะโยมเนาะ นะ ก็จับพอดีไปออก ไปอวสานนะ ต๋อนจบก็ประมาณปะใก้ออกพรรษาเนาะ ดังนั้นก็เจิญทุกท่านเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัพพิงโข ปะนะ อะภินนัง จะ ญาปะติกานัง เขหานิง กะมิตุติ สันตะโว ฟังดูราสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันปากั๋นมานั่งเฝ้านอบฟังธรรมตะตา ในกาละนั้นยังมีกัญญาขจายคนนึ่งไส้ดูเปล่า คือว่าพงเป๋นสาวหนุ่มเนา ฟังนางถ้อยจามันตะนี ไขว่าตี้กระหยาบเข้าสลาบเถิงโห เกิดอินดูข้าคอย อย่างนางนาคน้อย บุญนำบ่ใค่กำกล่าวอู้ หื้อแก่ผู้และคนใด เกิดในใจ๋ดันสอดว่า วันพูกลอดเติงตัน กูจักผันไปสู่ยังตี้อยู่เกหา แห่งสองข้าแก่เฒ่าแล้วบอกเล่าต๋ามมี หื้อสาวสะหลีแว่นฟ้า รีบหนีกว่าเสียไกล ปูนนั้นเตวาเสกั๋นวันลูนและลุง อาทิตย์ปุ้งเรืองไล คนเวียงใจ๋เตียวออก คนปายนอกเตียวมา นางกัญญาหนุ่มเนาก็ก้มเกล้าอัญจุลี บอกนางมันตะนีห้าวหาญว่าขอไปกาดบัดเดี่ยว จักรีบเหลียวปิ๊กปอกไวหน้าออกคืนมา กั๋นไหว้สาสั่งแล้วนางยอดแก้วทาเสน ก็รีบหนีไปสู่ยังตี้อยู่เกหา ว่ามหามูลศรัทธาแห่งสองข้าแก่เฒ่าแล้วบอกเล่าต๋ามมี หื้อสาวสะเลมแว่นฟ้ากราบนี้รีบหนีกว่าเสียไกล ควรจะแลปูนาเตวาเสกั๋นวันโลน และลุงอาทิตย์ปุ้งเรืองไล คนเวียงใจ๋เตียวออก คนปายนอกเตียวมา นางกัญญาหนุ่มเนาก็ก้มเกล้าอัญจุลี บอกนางมันตะนีห้าวหาญว่าขอไปกาดบัดเดี่ยว รีบจักมาเร็วนอปิ๊กปอกไวหน้าออกคืนมา กั๋นไหว้สาเรียบร้อยแล้ว แต้วก็ก้มเกล้าอัญจุลี บอกนางมันตะนีห้าวหาญว่าข้าจักไป ยังกาดบัดเดี่ยว จักรีบเร็วปิ๊กปอกไวหน้าออกคืนมา กั๋นไหว้สาสั่งแล้วนางยอดแก้วตาเสน ก็รีบหนีไปสู่ยังตี้อยู่เกหาแห่งสองขา ป้าปู่บอกหื้อฮู้ความใน ว่าบัดนี้ภัยใหญ่จะเกิดใก้สมปาน คือนางมารบาปเศร้าสะใภ้ใหม่เตวี ใจ๋บ่ดีกาหยาบจะขนาบตกปัน หื้อลำจะกั๋นพวกน้อย มาฟักย้อยแต่งฝันยังสาวสวรรค์หล่อเบา หื้อได้เข้ามรณา จุ่งรีบจากกล่าวถ้อย หื้อนางยอดซอยสาวสาลีได้รีบหนี อย่าจ๊าเอาตังหน้าเป๋นไป ข้ามาไขหื้อฮู้ อย่ากล่าวอู้ไปหลาย ก๋านว่านางผีพรายฮู้รอด ข้าเตี้ยงมอดเป๋นผี กั๋นไขว่าตี๋บอกแล้ว นางหน่อแก้วกัญญา ก็ปอกมาไว้วาดเข้าสู่กาดลีหลวง ซื้อขะปวงดอกไม้ตังเครื่องใจ๊หลายอัน แสงพายาพานหน่อรีบหาวขึ้นสู่ดาวหอใจ๋ นำมาลัยดอกซอมไปยื่นน้อมนางมันตานีก็มิหันแลนา เตปะนาอุโภ ส่วนสองขาป้าปู่กั๋นได้ฮู้ความใน ยินตกใจ๋สะดุ้งสติฟุ้งเหลือหลาย เกิดสั่นละสายยายัน หัวใจ๋ปั่นเววา ตุ๊กเครื่องก๋านหลายแหล่สละแผ่ไปใน ก็รีบไขกล่าวอู้ หื้อนางกิ๋นกู้บัวบาน ฮู้หาก๋านหน่อฮ้อนไหม้ ว่าดูราแก้วแก่นไท้สายต๋าม บัดนี้นาภัยใหญ่จักมาไล่ต่อจน เหตุว่านางต๋ามนต์บาปใบ้สะใภ้ใหม่ หอใจ๋มันมีใจ๋มักบาปจักขนาบตกปัน หื้อลำจะกั๋นพวกน้อยมาค้ำฆ่าฟันแตง ยังสายล้อมแป๋งยอดซอย หื้อกลาดกล้อยอินเสน นางจุ่งหนีจากนี้ไปซ่อนลี้แดนไก๋ จุ่งเร็วไวอย่าจ๊าเอาตังหน้าเป๋นไม้ เกิดว่าเวรสังหลายหน่อแต่แล้ว สยองตอบเจ้าหลายหน เฮาสองคนป้าปู่หวังหื้ออยู่เตียมเคียง เปื้อเปิ้งปิงเมื่อใค่ลุกบ่ได้รวยแรง หื้อใส่ล้อมแป๋งหล่อเบา ได้อยู่เฝ้าและเย้ายาม ก๋านมรณามวยมอด หื้อนางตอดส่งสะก๋าน ต๋ามอันผ่านยากไร้ ต๋ามหาได้และมิมา สองเฮาหล้าหน่อเกิดไว้ บ่ห่อนได้ดังหมาย ขอชมชายอ่อนน้อย อย่าหวังคอยอาลัย รีบตัดใจ๋กะพรากออกไปจากเกหา สองเฮาหล้านี้แล้ว หากแก่เฒ่ารวยแรง เตียวบ่แข็งเหมือนก่อน เขี้ยวก็หล่อนผมขาว เหน็ดซึ่งหนาวเป๋นเตื้อ ร้อนผาบเนื้อเป๋นหน เฮาสองคนหากฮู้ว่าบ่อาจอยู่ไปนาน ส่วนสะหลีนงกานล้ำเลิศโพดว่าพงโพดเกิดเป๋นคน มักต๋นหาฮักษาต๋นไปนา บุญแก่กามันตัน เจ้าหอจันทร์ผาสาทบ่ห่อนกราดเสียนาย จักสุขใจ๋ค่ำเจ๊า ได้เป๋นเก๊าเตวี ขอสายสาลีงามแง่ อย่าหักเฒ่าแก่สองลำ จุ่งฮักษาตวนเจ้า หื้อเตี้ยงเต๊ายาวไป จุ่งเร็วไวแล่นลี้ หนีจากนี้ต๋ามกำแด่เต๊อะ เมื่อนั้นสาวสาลียอดซอย ได้ยินถ้อยกำจ๋า แห่งสองขาปะปู๋ ฮ้อนว่าวู้ปานไฟ หัวใจ๋ก็มาไหววาย สะต๊อนตกถังคอนน้ำน้ำ ความเคืองกาโศกไหม้ ดั่งดอยใหญ่ตกถม สาลีอุดมกิ๋นโกคะนิงอยู่ในใจ๋ ว่าเวรกรรมใดนี้แล้ว สังมากเต๊าเหลือหลาย บ่ฮู้หายยังผ่อน ตวยไล่ตอนต่อจ๋น อันว่าเกิดเป๋นคน นึ่งจะตกไม้หมาดหลายตี้ ความเคืองอาเขไม้เดือด บ่ฮู้เหือดหนีไกล จักไปไหนหนีไส หื้ออยู่ได้เจยบาน กั๋นรอนานเนิ่นจ๊า ต้านเตี้ยงคาหน่อเมือมอน จักเตียวจรจากนี้ไปอยู่ตี้ใดจา นางโสภาน้อยนาคะนิงขวาดในใจ๋ แล้วจะใค่บอกเล่าแก่สองเฒ่าผัวเมีย ว่าขอหนีเสียจากห้องไปสู่ต๊องไก๋ต๋าม ต๋ามกำปาจักสอน บ่ฮู้บ่อนกฎหมาย กั๋นบ่ต๋ายความหน้า บุญแก่กล้ายังมี ได้เป๋นดีเตี้ยงเต๊า บ่ลืมเฒ่าสองขา จักปอกมาตี้เก่า ตอบกุณเล่าต๋ามเม สาวสาลีนอกแก้ว กั๋นกล่าวแล้วสุดกำ ก็ยอมือต๋าม หวังกล่าวนบไหว้เฒ่าสองขา อดโศกาบ่ได้ ตกเอาไม้เหลืออก น้ำต๋าก็มาตกไหลหลั่ง ฮ้องไห้สั่งอำลา ยังสองขาขี้ร้าย ยาฮ้องไห้ก็ยะหนีไป ก็มีวันนั้นแลนา สาปิโขปนะ ดังนี้เป๋นต้น ก็จักกล่าวจี๊ว่า ส่วนสาวสาลีอาคราว กั๋นจากดาวเกหา คือแห่งสองขาแก่เฒ่า ก็เกิดเล่าในใจ๋ว่า กั๋นกูไปหน่อจะใจ๋ ต๋ามกองไต่ตังหลวง คนปันปวงมวลหมู่เขาได้ฮู้เล็งหัน จักได้ปันกล่าวถ้อยแก่พวกน้อยคนหาญเขาจ๋ำนาน ตั้งไต่เตี้ยงจักไล่ตวยตาน มาแต่งฝันลาบสา หื้อกูความหน้าหน่อเมือมอน ควรเตียวจรละพรากเว้นเสียจากตังคน เขาไปสนป่าเซา ไปหาเจ้าฤๅษีอยู่ปุรี เตศต้องแดนเขตห้องและเมืองคน ตุ๊กข์ทรนไม่เดือด บ่ฮู้เหือดคืนวัน อยู่ดงตันป่าไม้ บ่ห่อนได้หน่อเครื่องกา กั๋นว่าพิจารณาไขว่แล้ว นางหน่อแก้วสายสาลี ก็เตียวหนีละพรากเว้นเสียจากตังแตว ก็มาบนดงเขียวเขียวหน่อ คุ้มยา เปื้อเตียวกว่าไปหา ยังตาปะสาผู้เฒ่ากลางป่าเศร้าดงขวาง อันต๋นนางนาคไท้เกยอยู่ใก้และเดิมมา ต๋ามสัญญาจ๋ำมั่นแต่ก่อนนั้น ปางหลังยังติดฝังแจ้งส่องในแห่งห้องหรทัย สลีนุ่งไหวกิ๋นกู จะหมายฮู้สัญญาว่ายามเตียวมาเมื่อก่อน กับเจ้าน้อยอ่อนสุริยกุมาร จากหิมพานต์เตศต้องกลางเขตห้องดงรี ตี้ราศีบุญกว้างอยู่ก่อสร้างบำเพ็งธรรม ลัดดงดำห้อมห้วย เหวหลิ่งจ้วยผาจาน บุญดงตันดันกอด มายังจอด มายังจอดแดนใด สลีนุ่งไหวแก่นไท้ ยังจื้อได้จ๋ำหมาย ก็ผันผายฟั่งฟ้าวไปต๋ามดาวสัญญา ก็มีวันนั้นแลนา สามหาวันนางปะเวสิตั๋ว สลีบัวบานหน่อลา คือมาบุญดันป่าดงไพร ค่ำตี้ไหนก็นอนหัน แจ้งแล้วดันผันผายต๋ามจ๋ำหมายจื้อได้ ถ้วนครบถ้วย 7 วัน สลีสุพรรณยอดซอย ก็มาอ่อนม้อยโรยแรง เตียวบ่แข็งอิดอ่อนแฮงน้อยผ่อนสูญหาย ยกตี๋นพายยินยาก ยกตี๋นพรากยินผาน น้ำก็ปานจ่องกอง ตั๋วนางน้องเป๋นฮอย แห่หินดอยคมบาด ตี๋นนางนาคก็บวมปอง ตี้สุขก็สุขเป๋นหนอง สุขเป๋นหนองจู๋จ๋ำ ยามยกยำเตียวไป เจ็บเหลือใจ๋นักแก่ ดาเต้าแผ่เป๋นกำ คือว่าน้ำก็มาปักคำบ่ออก เจ็บละมอกนำนา สลีโสภาอาคราว ลัดดันดาวไพรสน คือว่าบ่มีคนเป๋นเปื้อน บุญดันเถื่อนเดียวดาย อดผันผายเตียวสอด ตั๋วเต้ารอดยามแลง ตะวันแดงหย่อนหอย ลับเหลี่ยมน้อยอยู่คันตอน สลีบังอ่อนหลบเบา ก็ไปรอดเก๊าโปสะเลย อันมีใบล่มกว้าง นกอยู่สร้างหลวงหลาย นางสมชายนาคไท้ ก็ขวาดได้สัญญา ว่าตาตี้นี้นา เมื่อก่อนเจ้าน้อยอ่อน สุริยากุมาร ลัดดงดานมาจอด หื้อหิวฮอดหมายหาย นางสมชายหน่อเนา ซ้ำเกิดเล่าคะนิงหาม ยังสามิกากิ๋นกู ว่าบัดนี้อยู่แดนใด นางเกิดใจ๋ข้าคอย ตกจ่องหอยไหลอัน ว่าสลีสุพรรณหล่อเบา จอดปืนเก๊าโปสะไล เกิดในใจ๋จักจอด ต่อเต้ารอดวันลน โศกตุ๊กข์สูญหลายซ้ำ บ่ตันค่ำจ๋นต๋า นางโสภาอาข้าว ลวดลมเต้าตังแข้ง สยบสมิงอยู่ไก๋ ต้นไม้ใหญ่โปสะไล ก็มิหันแลนา ตี้นี้จักวันนั้นนา จักกล่าวซึ่งหน่อเต้าสุริยกุมาร ละสะหลีนงครานนางนาคน้องไว้ตี้ห้องศาลา ยามปอกมาตี้เก่าบ่หันน้องนาวสายสะเลม คือเป๋นตุ๊กขีเอาไม้ดังกล่าวไว้ หนหลังนี้ยายยังไปแจ้งพระจิ่งแสงเตสนา ว่าโสตัง อาเตสวา เวเขนา คเวสันโต ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะจาติ ส่วนว่าเจ้าน้อยนาคสุริยกุมาร เป๋นหน่อโพธิญาณบุญกว้าง นำหมู่จ๊างปังปาย เสนาหลายมวลมากออกมาจากเวียงใจ๋ คือว่าบ่หันสายใจ๋น้องนาวอยู่ตี้เก่าศาลา ต๋ามดังจาว่าไว้ ยินเอาไม้เหลือหลาย รีบผันผายสะสอดหายังน้อยอดนารี ต๋ามโบกขรณีวังใหญ่ ต๋ามคุ้มไม้ใบน้ำ เซาะแสวงหาลืมเล่า บ่หันน้องนาวหน่อแดนใด ใค่กำไปเรียกร้อง เสียงตอบท้องบ่มีมา เมื่อตันต๋าลำหมอก หมายจะปอกคืนหลัง เปื้อมายังตี้เก่าแล้วปอกเข้าเวียงใจ๋ ป้อยเตียวไปโผดออกจากสวนดอกอุยาน โยธหารโห่ฮ้องบ่มีก้องสองโหม คือว่าสายบุญโจยศใหญ่ ตุ๊กเอาไม้นำหน้าก็ไกลกล้า ฟั่งฟ้าวไปสู่ดาวแดนไกล กว้างมาวไปบ่ฮู้เกิด ไปสู่ปุรีตี้แต๊นี้จันจาน บุบุญดันหน่อเครือวาน เมื่อตืบตันจุติบ่แจ้งตี้หันหน ลัดไพรสนคุ้มยาดังเตียวตังกว่าดี เจ้าบุญมีน้อยนาคก็เกิดหวาดสังกา ว่าสันใดจาดังอี้แต่ก่อนกี้ยามวัน โกภัยพันละพรากออกไปจากศาลา เข้าไปหาป้อเต๊าอันอยู่ดาวหอใจ๋ ก็เร็วไวไปรอด เข้ายังจอดบัดเดี่ยว แล้วได้เลี้ยวปอกเต๊าคืนตี้เก่าศาลา ก็ยังมาจุจอดไปปอกรอดเร็วไว เป๋นสันใดหน่อบัดนี้มืดจุติตันตาม กูเตียวมาบ่จอดยังบ่รอดปาลา จมเสนามวลหมู่เข้าไปอยู่เสียใน บ่ยินใผโห่ฮ้องหื้อมีก้องสองหู หรือเขาจังกู้ไหลหลาก จึงฮับปากยินวอย นี่หายซอยหน่อเสียงควาย ละกูไว้หน่อเดียวดาย เจ้าบุญผายยอดซอย ตุ๊กจ่องหอยเหลือใจ๋ รีบเตียวไปบ่จอด ต่อเต้ารอดวันลน หน่อต๋นบุญยศใหญ่ จึงขวัดได้สัญญา จึงได้เตียวมาจากห้องแดนเขตต้องราชธานี ตกดงรีป่าไม้บ่ใจ้ไก๋เวียงใจ๋ ก็มีว่านั้นแลนา โจทะโก แม่นว่ามีผู้ฮู้ใค่ก็มากล่าวโอจะถามว่าต๋นใจ๋ลำ น้อยอ่อนวิบาก ก่อนสังจะติดตวยมาตอบสาย หื้อร้อนไล่เล่ลน กวางเมาวนกั้งเมาวนเซาะสอด หายังยอดโสภาวิจัจจะนังกา ผู้จักแก้หื้อแจ้งแน่ต๋ามธรรม ควรไขกำบอกกล่าวหื้อฮู้ข่าวต๋ามมี ว่าหลายปันปี๋เมื่อก่อนเจ้าน้อยอ่อนกุมาร ว่าเจ้านี้นาเกิดเป๋นพรานป่าไม้ แอ่วเซาะไซ้แสวงหายังสัตว์นานามวลหมู่อันมีอยู่ดงตาล วันนึ่งมันเตียวต้องเข้าสู่ห้องดงคำ หานกเอี้ยงคำจ้างอู้อยู่เป๋นกู้ผัวเมีย ก็มาฮ้องเสียงเสียในป่า พรานหยาบจ๊าใจ๋ไฟ ก้อยลี้ไปตี้ไก๋ ก้องเอาได้หน่อนำมา ยังสกุณาตั๋วปู้ นำไปสู่เฮือนมัน ยื่นข้าวปั๋นน้ำตอน นกบ่ห่อนจะกิ๋น ย้อนอาจิณกึ๊ดรอด หานกยอดเมียมัน พรานเล็งหันเกิดฮู้ นำไปสู่ดงไพร คือว่าป่อยไว้ในตี้เก่า แล้วปอกเต้าและคืนมา พรานปะหลาหน่อนั้นไส้ ต๋ายเกิดไขว่หลายหน บุญกุศลตั้งต่อ เกิดเป๋นหน่อผู้บาน บาปนกปานมารอด ได้พรากยอดสาวสาลี ได้เครื่องขี่ปั่นบ่าลงเข้าป่าดงดอน ตัสมา สาธะโว เหตุนั้นไส้ คนน้อยใหญ่ญิงจาย อย่าเกิดหมายตังบาป จงรีบหาบตังบุญ บุญจักหนุนส่งยู้ หื้อได้อยู่สัสดี พระมุนีตี้ไหว้ก็มาสั่งสอน ไว้เมินมาว่ากำปะหลาบาปเศร้า แม้นมีเต้าไปเมื่อ คือว่าอย่ามาเถิดเตอว่าน้อย มันจะก้อยลำเผา ยังตั๋วเฮานั้นไส้ ฮ้อนเอาไหม้และไปลน กระตำบุญเตื้อน้อย อย่าตำก้อยหมองใจ๋ กระตำไปติดต่อ บุญเกิดป้อมีหลาย ต้านตังหลายเหย ต้านตังหลายเหย อันกระตำบุญเตื้อน้อย อย่าตำก้อยหมองใจ๋ กระตำไปติดต่อ บุญเกิดป้อมีหลาย บุญบ่หายพรากข้าง หื้อสมใฝ่อ้างผาถนา บ่อย่าจะแลนา โสภณา ส่วนริยกุมารหนุ่มเนา หน่อพระเจ้าทศพล กันฮู้คิงต๋นแจ้งถี่ ว่ามาตกตี้ดงดอน กำอาวรณ์ไม่เดือด บ่ฮู้เหือดหายหนี ซ้ำเกิดมีมากเต้า ยิ่งกว่าเก่าเหลือหลาย ย้อนเสียดายบ่แล้ว ยังนางหน่อแก้วปิ้นคำ ว่าปาปกรรมอันใหญ่ ได้สร้างไว้สังจาม เตตวยมาตอบสาย หื้อร้อนร้ายเล่ลน บัดนี้ต๋นนาคน้องไปอยู่ห้องและแดนใด หรือว่าใส่ใจ๋มวยม้างในสะกวางโบกขรณี หรือว่าหนีปอกเต๊าไปหาเจ้าทรงธรรม ก๋างดงดำเถื่อนทองแดนเขตต้องหิมพานต์ หรือผีมารหยาบจ๊าเก่ากุมกว้าปาไป หรือคนใดใจ๋หยาบเก๊นขนาบไก๋กา ควรแสวงหานางยอดหื้อเสี้ยงขอดสงสัย ควรเร็วไวไต่เต้าไปไหว้เจ้าราเสน ไขว่าตี้บอกกล่าวหื้อฮู้ข่าวอาก๋าน เจ้าตรงญาณบุญใหญ่เตี้ยงฮู้ควายดำธรรม ว่าสาลีปินคำ กิ๋นโกต๋ายหมู่หมู่หรือยัง เกิดหนอพุทธังเกิดแล้วก็กลาดแคล้วผายพานรีบเร็วปัน บ่จ๊าเข้าสู่ป่าหิมพานต์ก็มีวันนั้นแลนา เนธิตัง ขีญาสังวรรณาวิเศษจะห้องเหตุยัง พระธรรมเทศนาผูกถ้วนเก้าเรื่องว่านางหมากปินคำ เนธิตังก็บังคมมาสมเร็จเสด็จ หันธมยัง สาธุกะลัง กะโรมะเส สาธุ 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 พระธรรมเทศนาในเรื่องนางหมากปินคำผูกถ้วนเก้า ก็ปริปุณณังจบลงไปเป๋นตี้เรียบร้อย ยินดีต้อนฮับสำหรับบรรดาคณะศรัทธาญาติโยม สาธุชนต้านผู้ฟังคนดีตังหลาย ทุกคนทุกท่าน ตี้ได้ปากั๋นเข้ามาฮับชมฮับฟังในช่วงแรก ในชั่วโมงแรก ประจ๋ำยังวันตี้ 1 ตุลาคม ศรัทธาญาติโยม วันนี้นับว่าเป๋นวันเริ่มต้นของเดือน ก็หื้อศรัทธาญาติโยมมีแต่สิ่งดีๆ หนุนนำชีวิต หื้อประสบความสำเร็จตางจิตตางใจ๋ ตางหน้าตี้ก๋านเงินก๋านงานก๋านดำเนินชีวิต บ่เต้าแต่นั้น ศรัทธานาบุญสาธุชนคนดีตังหลาย ทุกคนทุกท่าน ก็แหมบ่กี่นาที ศรัทธาญาติโยมก็จะได้ลุ้นกั๋นนะ ว่าใผจะเฮง ใผจะรวย วันนี้ก็เป๋นวันเสี่ยงโจค วันรอคอยของญาติโยมทุกท่าน วันนี้อาตมาภาพก็จะจัดอยู่สองช่วงตวยกั๋น ในช่วงแรก 3 โมงแลงจ๋นเถิง 4 โมงแลงนะโยมเน่อ ในช่วงตี้สองก็ 4 โมงแลงเถิง 5 โมงแลงจะเป๋นผูกถ้วน 10 นะ ก็จับพอดีนะ สองผูกนี้หื้อศรัทธาญาติโยมได้ฟังนะ ก็เนื่องจากว่าท่านอาจารย์ธีรเนตรนั้นนะ ก็ไปฉีดวัคซีนนะ โควิด-19 นะ ป้องกั๋นตั๋ว ป้องกั๋นต๋นนะ ญาติโยมท่านใดตี้ยังบ่ได้ฉีดกำเตื้อก็ปากั๋นไปฉีดนะ ป้องกั๋นเอาไว้ ป้องกั๋นตั๋วเก่าเอาไว้ก่อนนะ โรคนี้จะอยู่กับเฮาแหมเมิน บ่หายง่ายๆ ดังนั้นก็จะติดกั๋นไปติ๊กๆ ดังนั้นเฮามีภูมิคุ้มกั๋นก็ยังดี อันนั้นอาตมาภาพก็เลยได้จัดนะ รายก๋านต่อนะ หื้อท่านอาจารย์ธีรเนตรนะ ศรัทธาญาติโยม ก็เอาละ ก็จะได้สรุปธรรมในช่วงแรกนี้ หื้อศรัทธาญาติโยมได้ฟังกั๋นว่าในเนื้อหาสาระธรรมในผูกถ้วนเก้านั้นเป๋นไปเป๋นมาจาใด ก็จะเท้าความหื้อญาติโยมตี้ก่ำลังไหลวิทยุเปิดเฟซบุ๊กเข้ามาฟังนะ ก็ไหลย้อนไปหาผูกถ้วนแปดเหียหน้อยนึ่ง ก็ต๋อนนี้ก็คือว่า นางหมากปินคำก็เกิดมีจีวิตแหมรอบนึ่ง ก็โดยเนื่องจากว่าตี้อี่นางหมากปินคำนั้น โดนยังอี่นางมันทนี ผู้เป๋นเจ้ากรรมนายเวรเนาะ ศรัทธาญาติโยมก็ฮ้องว่าเป๋นเจ้ากรรมนายเวร หันอี่นางหมากปินคำนั้นงามกว่าตั๋วเก่านะ แล้วก็ได้จะได้เป๋นว่าตี้พระมเหสีนะ องค์ใหม่นะ ศรัทธาญาติโยม ก็ทำหื้ออี่นางมันทนีเนี่ยด้วยความฮักตี้จับตี้จ้องเจ้าสุริยกุมารมาตั้งแต่ไหนแต่ไรแล้ว แต่เจ้าสุริยกุมารบ่หันดีหันงามบ่ฮักนะ เจ้าสุริยกุมารก็เอิ้นจ๋าปากตักว่า โอ้ อี่นางมันทนีเหย ข้านี่นาจื้อสุริยกุมาร เป๋นลูกเจ้าป้อพญาพรหมทัตก็จริง แต่ข้าเนี่ยมีความประสงค์ว่าจาใดจาใดข้าก็ตึงบ่เอามนุษย์อย่างอี่นางมันทนีเนี่ยมาเป๋นศรีภรรยา ศรีภรรยา หรือว่าเป๋นพระมเหสีแน่นอน โอ้ หื้อข้าต๋ายเกิดใหม่ข้าก็ตึงบ่เอาอี่นางมันทนี เยียะหื้ออี่นางมันทนีโกรธแค้นขนาด อี่นางมันทนีก็กึ๊ดล่ออุบายหลายอย่างว่า เฮาจะต้องทำวิธีใดก็ได้ ตี้จะได้เจ้าสุริยกุมารเนี่ย ลูกเจ้าเมืองพรหมทัต เอามาครอบครองเป๋นฮ้องว่าเป๋นพระสวามี เป๋นผัวของข้าเจ้าหื้อได้ ตั้งจิตตั้งใจ๋ใค่ได้ก็ได้ โขดก็โขดเนาะ เพราะว่าเจ้าสุริยกุมารนั้นตั้งใจ๋ว่าจะเอาเฉพาะแม่ญิงตี้เป๋นเตวดางามๆ เต้าอั้น จะเอามาเป๋นกู้ข้างเตียมคิง จะเอามาเป๋นพระมเหสีนะ ศรัทธาญาติโยม ก็เลยนะ ทำหื้ออี่นางคนนี้มีความโกรธมาตั้งแต่แรกมาจ๋นเถิงต๋อนนี้ เมื่อฮู้ความจริงว่าอี่นางหมากปินคำเนี่ยจาใดก็จะได้ขึ้นเป๋นพระมเหสีแน่นอน ก็เลยวางล่ออุบายอย่างตี้เล่าหื้อศรัทธาฟังก็คือว่า ล่ออี่นางหมากปินคำนี้ไปอาบน้ำ เมื่ออี่นางหมากปินคำอาบน้ำปุ๊บก็เต็กหัวเปิ้นมุดน้ำ เยียะหื้ออี่นางหมากปินคำนั้นต๋ายไป เจ้าสุริยกุมารก็ตวยเซาะหาก็ตึงบ่ปบก็ตึงบ่เจอ เป๋นอันว่าดวงวิญญาณของอี่นางหมากปินคำนั้น ต๋ายแล้วก็จุติไปเกิดในดอกบัวใหญ่เหมาะงามหอม หอม หอม หอมขนาด ศรัทธาญาติโยม เมื่ออี่นางหมากปินคำเอาดวงวิญญาณของตั๋วเก่าไปจุติไปเกิดในดอกบัวตี้ว่างาม ตี้ว่าใหญ่ ตี้ว่าหอมแล้ว มียังป้อจายคนนึ่งเป๋นจาวบ้าน เตียวมา ศรัทธาญาติโยม เตียวมาตวยตางผิวปากเหียลอ ผิวปากเหียฮ้องเพลงไป ผิวปากเหียฮ้องเพลงไป อะหยังมาหอมกลิ่นอะหยังแต๊ว่า ก็เลยไปหันใส่ดอกบัวตี้อยู่ในแม่น้ำตี้นางหมากปินคำต๋าย โอ้ ดอกบัวนี้หยังมาหอม หยังมาใหญ่แต๊ใหญ่ว่า เอ๊ะ เฮาเอาไปถวายป้อพญาเจ้าเมืองดีก้า เฮาจะได้รางวัลใหญ่ขนาดเน่อ อี่ลอ ศรัทธาญาติโยม ก็เด็ดดอกบัว เมื่อเด็ดดอกบัวแล้วก็ไปยื่นไปถวายหื้อแก่ป้อพญาเจ้าเมืองเนาะ ศรัทธาญาติโยม ถามว่าป้อพญาเจ้าเมืองนั้นเป๋นใผตี้ไหนตังใด ก็ป้อพญาเจ้าเมืองพรหมทัตได้หันดอกบัวแล้วก็มาดม พอหูย ดอกนี้หยังมาดมแล้วหยังมาหอม อะหยังตี้เฮาตี้กึ๊ดเติงหาลูก ก็เริ่มมลายหายสูญไปเตื้อน้อยเตื้อน้อย ป้อพญาเจ้าเมืองพรหมทัตก็เลยหื้อข้าใจ๊บริวารเอาดอกบัวนี้ไปหื้อพระมเหสีดมเหียกำลอ พระมเหสีเมื่อหันดอกบัวแล้ว โอ้ย กลิ่นก็หอมหอม ถูกจิตถูกใจ๋ ศรัทธาญาติโยม เมื่อถูกจิตถูกใจ๋แล้วก็ โอ้ย เจ้าอี่นางพระมเหสีของเฮา ถ้าลูกใป๊เฮาถ้าจะกึ๊ดเติงหาเจ้าสุริยกุมารขนาด โอ้ หื้อเอาดอกบัวนี้ไปหื้อมันดมผ่อลอ เลย ศรัทธาญาติโยม ข้าใจ๊บริวารก็เอาดอกบัวนี้ไปหื้ออี่นางมันทนีนี่นะ ศรัทธาญาติโยม ตี้ปลอมตั๋วเป๋นนางหมากปินคำ เพราะว่านางหมากปินคำมันต๋ายแล้ว อี่นางมันทนีก็เลยปลอมตั๋วเป๋นนางหมากปินคำ พอได้ดมดอกบัวดอกนี้แล้ว ศรัทธาญาติโยม โอ้ย อะหยังมาหอม ดมเข้า ดมเข้า โอ้ อันนี้มันเหมือนกลิ่นของอี่นางหมากปินคำนี่ โอ้ ใช่เลย ศรัทธาญาติโยม แม่นแต๊ๆ เลย อันเนี้ยเป๋นกลิ่นของอี่นางมากปินคำ โห มันเป๋นผี มันจะมายกคอเฮาต๋ายเหียก้า หันหน้าป่องเบงจร เปิดประตู๋หน้าต่างไว้ ศรัทธาญาติโยม เปียเอาดอกบัวของตั๋วเก่าเนี้ยขว้างออกหน้าต่างหัวโล ขว้างออกหน้าต่าง พอดีว่ามีปู่เฒ่าย่าเฒ่าสองคน อยู่ใต้เมือง เจ้าเมืองพรหมทัต ใต้เมืองปาราณสีเนี่ย ศรัทธาญาติโยม วันนึ่งปู่เฒ่าย่าเฒ่าสองคนนี่เขาฮักกั๋นแปงกั๋นล่อเนาะ ศรัทธาญาติโยม บ่ใจ้เป๋นผัวเผตเมียยักษ์ เปิ้นเป๋นกู้เป๋นกิมกั๋น เป๋นผัวแก้วเมียแสงกั๋น จ้วยกั๋นทำมาหากิ๋น เจ๊ามาก็ปากั๋นแบกเปียด สะปายซ้า สะปายถง นะ เปียมีดเหน็บแอวมาเหีย โอ้ เดินเข้าไปในป่าแล้วก็ไปหันใส่หน่อไม้ก็หักหน่อไม้ไปขาย ไปหันใส่เห็ดก็เก็บเห็ดไปขาย นะ ศรัทธาญาติโยม หันผักไม้ไส้เครือต๋ามถนนหนต้าหนตางในป่าดงพงไพร ก็เก็บใส่เปียดใส่ซ้า นะ ไปขายตี้เมืองปาราณสี พอไปเถิงในกาดแล้วมันตึงเต๋มแพ็ดแล้วเนาะ ศรัทธาญาติโยม ตึงก้วยวะ ตึงหน่อวะ ตึงเห็ดสะปะก็วางขาย โอ้ วางเอาตำขายกำเดียวบ่ดาย เสี้ยงหมด โอ้ ลู่กั๋น คนอยากกิ๋นแก๋งหน่อใส่น้ำปู๋พ่อง นะ ศรัทธาญาติโยม เก็บก้วยไว้ ห้อยไว้หน้าบ้านหน้าจอง เผื่อหิวเผื่ออยากก็บิดมากิ๋น บิดมากิ๋น โอ้ แก๋งเห็ดลมใส่ผักละ ถ้าจะเหมาะจะลำเนี่ย ศรัทธาญาติโยม ใก้จะแลงแล้วลอ ก็กึ๊ดว่า โอ้ วันนี้เฮาขายดี ปะ ป้อมัน เฮาปิ๊กบ้านปิ๊กเมืองเฮาเหียกำ ปิ๊กบ้านปิ๊กจองเฮา ในระหว่างเดินตางปิ๊กเนี่ย ศรัทธาญาติโยม ไปหันใส่อะหยังฮู้ก่อ ไปหันใส่ดอกบัวตี้อี่นางมันทนีจ้งออกหน้าต่างมา โอ้ย ดอกนี้ดอกดีดอกงาม แต่ว่าก็เลยเปียเก็บใส่ซ้า เดินตางไป เดินตางปิ๊ก ในระหว่างเดินตางปิ๊กก็ยังมีหน่อนะ หน่อก็บ่โต ก็นักแต๊นักว่า นะ เป๋นม่อนปูม่อนดอย เมื่อหันหน่อแล้วก็เด็ดใส่ซ้า เด็ดใส่ซ้า อ้อ ไปเถิงแล้วก็อาบน้ำอาบท่า เยียะกำกิ๋นอย่างเรียบร้อย ตื่นเจ๊ามาแหมวัน โอ้ กำเดียวก่อนเน่อ เฮาเนี่ยจะไปเก็บหน่อแหมกำ เอาไปขายสักกำลอ นี่ ศรัทธาญาติโยม ปู่เฒ่าย่าเฒ่าปากั๋นเอาดอกบัววางไว้บนหิ้งพระหั้น เก็บหน่อไปขายเรียบร้อย เตียวปิ๊กมา ศรัทธาญาติโยม ปอจะแลงแล้วลอ เตียวปิ๊กมา ไปหันใส่แสง เปล่งยั่วยั่ว เป๋นสีทองอร่าม กลิ่นก็หอมเย้ายวนใจ๋นะ ศรัทธาญาติโยม เอ๊ะ มันเป๋นอะหยังเนี่ย เป๋นยักษ์กา เป๋นผีกา เป๋นเปรตกา เป๋นเตวบุตรเตวดามาแถลงเปรตกา ก็ว่าเป๋นใผตี้ไหนตังใด มันมาอยู่อย่างในบ้านเฮาหั้น เปล่งใส เปล่งยั่ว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  เออ เฮานี่ถ้าจะกึ๊ดว่าผีเหียก้าป้อมัน ลอถามป้อมันว่าก็นึกว่าผีเหียก้า เอ๊ะ น้อง บ่ใจ้ก้า บ่ใจ้ผีก้า หาผีอะหยังแสงสว่างเปล่งใสวะเยียะ ปะ เฮาเข้าไปผ่อเหียกำ เมื่อเดินเข้าไปผ่อ ศรัทธาญาติโยม ปรากฏว่าเป๋นนางหมากปินคำเกิดออกจากดอกบัวมาแหมเมาะบ่าเดี่ยวนี้นะ อ๋อ อี่นางย่าเฒ่านี่วิดกอบแอวผัวมันลอ กั๋วผีว่าผี สูเป๋นผีกา อี่นางหมากปินคำก็ว่า บ่ใจ้ ข้าบ่ใจ้ผี ข้าเนี้ยอยู่เกิดจิตตะดวงวิญญาณของข้า แต่ก่อนนี้อยู่ในหมากปินคำ เป๋นเตวดา เป๋นนางสาวนางฟ้านางสวรรค์ มาเกิดในหมากปินคำ เมื่อเกิดเป๋นนางหมากปินคำ ข้าได้เจ้าสุริยกุมารเป๋นพระสวามี เป๋นผัว ก็ปากั๋นเดินทางจะปิ๊กบ้านปิ๊กเมืองไปเมืองปาราณสี พอดีว่ามีอี่นางมันทนีเนี่ย เต๊กเอาข้าเนี่ยจ๋มน้ำต๋ายไป ข้าก็มาเกิดในดอกบัวเนี่ยนะ ก็บ่เล่าหื้อฟัง แล้วบ่าเดี่ยวผัวข้า ผัวสูไปไหน ผัวข้าก็ถ้าจะเตียวเซาะหาข้าอยู่บ่าเดี่ยวนี้ เมื่อปู่เฒ่าย่าเฒ่าสองคนรับรู้แล้วก็รับทราบในความตี้อี่นางคนนี้ได้เล่าหื้อฟัง ก็เกิดความสังกาใจ๋ ความสงสารว่า โอ้ย เป๋นดีอินดูแต๊ บุญมีแต๊บ่แป๊เวรกรรม สูเขาตังหลายนี่เกยกระทำกรรมเวรอะหยังมา นะ ศรัทธาญาติโยมได้พลัดได้พรากจากกั๋นไป อี่ลอ หลังจากนั้นปุ๊บ ศรัทธา อี่นางมันทนีนี้มันก็ยังฮู้นี่ มันก็ฮ้อนเนื้อฮ้อนตั๋ว มันก็อยากอาบน้ำ หลังจากเอาดอกบัวขว้างเรียบร้อยแล้ว เอ๊ะ เฮาก็หยังมาใค่อาบน้ำ เดินตาง แล้วสระน้ำก็อยู่ใก้บ้านของปู่เฒ่าย่าเฒ่าสองคนนี้แหม ปู่เฒ่าย่าเฒ่าก็ม่ำมึกว่า ข้าบ่มีลูกก็จะเอาอี่นางหมากปินคำเนี่ยมาเป๋นลูกข้าเหียกำเต๊อะ เป๋นลูกในไส้ก็ฮักแต๊ๆ จะเลี้ยง เถิงเฮาเฒ่าจะต๋ายจะใด เฮาก็จะเลี้ยง หื้อมันตุ้ยปีดีงาม นี่เนาะ ศรัทธาญาติโยมก็บอกอย่างอี้ อี่นางมันทนีว่า เอ๊ะ กลิ่นนี้มันหอมแปลกๆ ก่ำลังจะวิดลงน้ำแล้วลอ ศรัทธาญาติโยม กลิ่นมันหอมเหมือนกับกลิ่นของอี่นางหมากปินคำ บ่ฮู้ว่าจะแม่นบ่แม่น ก็เลยเยียะใด ศรัทธาญาติโยม ก็เลยหื้อหมู่เสนามาตย์ตังหลาย เข้าไปถามปู่เฒ่าย่าเฒ่าสองคนว่า สูเขาตังสองเนี่ย เอาใผมาเลี้ยง เป๋นลูกในไส้กา กาว่าเป๋นหลาน อี่ลอ อี่นางผัวเมียกู้นี้ก็บอกว่า โห อันเนี้ยน่ะเป๋นหลานข้า บ่ใจ้ลูก อี่ลอ ข้าเฒ่าแก่แล้วก็บ่มีลูก เป๋นหลานข้าจากต่างบ้านต่างเมืองแต๊ กาว่าบ่แต๊ ข้าบ่เกยหันสักเตื้อ โอ้ แล้วข้าจะจู๊ไปเยียะหยัง ข้าจู๊ก็โดนประหารชีวิตต๋ายละก้า อี่ลอ ศรัทธาญาติโยม เมื่อถามเรียบร้อย เสนามาตย์ตังหลายก็นำความมากราบทูลอี่นางมันทนี อี่นางมันทนี สูเขาบ่ต้องอู้หยังสักอย่าง ก้าสูเขาสองสามคนเตียวมานี้ ข้าจ๋ำกลิ่นได้ กลิ่นของอี่นางหมากปินคำแน่นอนตี้อยู่ในบ้านหั้น ก็เลยเข้าไปผ่อด้วยต๋าตนนะ ศรัทธาญาติโยม จึงฮู้ว่าคนนี้เป๋นอี่นางหมากปินคำ โอ้ย ศรัทธาญาติโยม มันโขดมันแค้นขนาด อู้ มันตึงบ่ยอม จะใดจะใดข้าก็จะต้องฆ่าหื้อต๋ายหื้อได้ โน่ กำกึ๊ดมันอี่นางนี่นะ หาวิธีตี้จะฆ่าอี่นางหมากปินคำรอบสองหื้อต๋ายหื้อได้ ก็เลยบ่อาบน้ำสักกำ ปิ๊กไปในพระราชวังขวางคูเมืองปาราณสี ไปนั่งเป๋นกำกึ๊ดว่า เฮาจะเยียะจะใดดี เปื้อตี้จะฆ่าอี่นางนี้ หื้อมันต๋ายๆ ป๊นหูป๊นต๋าเฮาไปเหีย นะ ศรัทธาญาติโยม ตกเมื่อค่ำยามคืนมา ก็มานั่งกึ๊ดผ่อ โอ้ เฮาฮู้ละ เฮาจะหื้อหมู่เสนามาตย์ตังหลายไปลากไปชิงตั๋วอี่นางหมากปินคำนี้ออกมาจากบ้านจากจอง แล้วก็ฆ่าหื้อมันต๋ายเหีย ถ้ามันบ่ยอมต๋าย มันบ่ยอมหนีไปตี้อื่นตี้ไก๋ ก็จะฆ่าปู่เฒ่าย่าเฒ่าสองคนนี้หื้อมันต๋ายตวยต๋ามกั๋นไปเนาะ ศรัทธาญาติโยม กึ๊ดอุบายอย่างอี้ ตกเมื่อเจ๊ามา อี่นางมันทนีนี่นะ ศรัทธา ก็ปาเสนาอามาตย์เดินตางเข้าไปตี้บ้านปู่เฒ่าย่าเฒ่าสองคน ไปหันใส่อี่นางหมากปินคำแล้วก็จ๋าว่า อี่นางหมากปินคำเหย ถ้าสูนี่นะ บ่อยากต๋าย หรือว่าบ่อยากหื้อปู่เฒ่าย่าเฒ่าสองคนนี้ต๋าย หื้อสูเนี่ยเดินทางเข้าไปในป่า แล้วก็เดินตางไปไก๋ๆ ห้ามปิ๊กห้ามปอกมาบ้านเมืองนี้ ถ้าสูบ่ยอม ข้าก็จะฆ่าสูหื้อต๋ายขำบ้านนี้ แต่ข้าจะฆ่าปู่เฒ่าย่าเฒ่าสองคนนี้หื้อต๋ายไปกับสูเหีย สูจะว่าใดเนาะ ศรัทธาญาติโยม ด้วยความฮักความอินดูปู่เฒ่าย่าเฒ่า กิ๋นข้าวอุ่นแก๋งฮ้อนเปิ้น ก็กราบ ก็ไหว้ ก็ลากราบตี๋นปู่เฒ่าย่าเฒ่าสองคน โผเข้ากอดกั๋นเป๋นน้ำหูน้ำต๋านะ ศรัทธาญาติโยม ก็ลาจากกั๋นไป อี่นางมันทนีก็แยกย้ายไปแหมตี้นะ ส่วนอี่นางหมากปินคำก็เตียวเข้าไปในป่า ในระหว่างเตียวเข้าไปในป่าก็ไห้ไปตวยว่า โห เป๋นเวรเป๋นกรรมอะหยังตี้เฮาเนี่ยได้พลัดได้พรากจากสามี พลัดพรากจากบ้านจากเมือง มันเป๋นเพราะกรรมอะหยังของเฮาแต๊ว่า อี่ลอ ศรัทธาญาติโยม น้อยอกหมองใจ๋ตั๋วเก่าขนาดนักนะ บ่ฮู้ว่าจะเยียะจะใดดี ก็เลยเอาตังหน้าเป๋นไป เอาตังหลังเป๋นย่อมแย่ เอาตังหน้าเป๋นไป เดินตางต่อไปดุ่ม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  ไปหันใส่สถานตี้ตั๋วเก่าได้นั่ง ได้หนุนตัก ได้นอนตัก นะ เจ้าสุริยกุมารซ้ำกึ๊ดเติงหาผัวแหมเมาะ ศรัทธาญาติโยม โอ้ ต้นกล้วยต้นนี้เฮาได้กิ๋นกล้วยตวยกั๋น ต้นอ้อยต้นนี้ โอ้ เฮาได้กิ๋นอ้อยตวยกั๋น ต้นไทรต้นนี้เฮาได้นั่งซิดนั่งซี ได้นอนได้กอดกั๋น อุ่นจุ้นลุ่นแหม กึ๊ดเติงหาผัวตั๋วเก่าแหมแล้ว ศรัทธาญาติโยม เฮาจะต้องเดินทางไปหาอี่ป้อฤๅษีหื้อเร็วตี้สุด ก่อนตี้เขาจะล้องหลังมาฆ่ายังตั๋วข้า อี่นางมากปินคำก็ฟั่งเตียวแล้วลอ ศรัทธาญาติโยม เตียวไปติ๊กๆ ส่วนเจ้าสุริยกุมารก็เซาะหาอี่นางมากปินคำแต๊เน่อ ไห้เป๋นน้ำหูน้ำต๋า จาใดก็ตึงบ่ปบ จาใดก็ตึงบ่เจอ ผีป่าเตวบุตรเตวดาเจ้าข้าตังหลาย ขอเต๊อะ ขอเต๊อะ จ้วยข้าได้ปบได้ปะเมียข้าเหียกำเต๊อะ ข้านี้เตียวมาปอจะฮอด 20 วัน ก็ยังบ่ปบบ่เจอเมียข้าเตื้อ มันเป๋นเพราะเวรเพราะกรรมอะหยังอันใด นั่งน้อยอกหมองใจ๋ไห้ ศรัทธาญาติโยม นั่งกึ๊ด นั่งกอดเปือกหน่วยหมากปินคำปอแห้งหมดอะ มันก็นั่งกอดหน้าหมากปินคำอยู่ฮะ ศรัทธาญาติโยม นั่งกอดอยู่หั้น เพราะว่ากึ๊ดเติงด้วยความฮักเมียตั๋วเก่า บ่ยอมตี้จะมีผู้หญิงอื่นใดนะ เจ้าสุริยกุมารจะเอาอี่นางหมากปินคำคนเดียวเท่านั้น ขึ้นเป๋นพระมเหสีผ่อลอ ศรัทธาญาติโยม ทีนั้นเนี่ย หลังจากนั้นปุ๊บ ก็ด้วยเวรด้วยกรรมอะหยังหื้อเขาได้พลัดได้พรากจากกั๋น ศรัทธาญาติโยม เจ้าอี่นางหมากปินคำกับเจ้าสุริยกุมาร เจ้าสุริยกุมารได้กระทำบาปร้ายแรงในจาติปางก่อน ก็คือว่า เจ้าสุริยกุมารเนี่ย เมื่อแต่ก่อนสมัยนั้นเป๋นนายพรานป่า ศรัทธาญาติโยม เป๋นนายพรานป่า หันนก เปิ้นฮ้องว่านกอะหยังก็ ศรัทธาญาติโยมตี้อู้ได้ นกเอื้องคำ นกเอื้องเนี่ยอยู่กั๋นเป๋นกู้ สองผัวเมียอยู่ตวยกั๋นเนี่ย ก็นั่งอยู่นั่งซิดนั่งซีเกาะบนกิ่งไม้อยู่ตวยกั๋นเป๋นกู้เป๋นกิม พรานป่านี่มันได้ยินเสียงใผมาอู้กั๋นนี่ เสียงนกเนี่ยมาอู้มาฮ้องกั๋นนี่ เฮาขอบอกมอกมันสักกำลอ ยะ ศรัทธาญาติโยม โอ้ย ไปหันใส่นกเอื้อง ก่ำลังอยู่กั๋นเป๋นกู้เป๋นกิม เป๋นผัวเมีย กู้ผัวตั๋วเมียกั๋น นายพรานไปหันใส่ ฟั่งแป๋งบ่วงแป๋งแฮ้ว เข้าจับ พอดีว่าไปจับไปยับใส่นกเอื้องคำตั๋วแม่นะ เหลือก้าตั๋วปู๋ ศรัทธาญาติโยมอยู่หั้น โอ้ ความโศกเศร้าอาลัยก็กึ๊ดฮอดหากั๋นนะ นกเอื้องแม่ตั๋วนี้ไปอยู่ในกรงกับปู่นายพราน ก็ตึงบ่กิ๋นข้าวกิ๋นน้ำ ก็เพราะกึ๊ดอาลัยนะ หายังผัวยังเมียตั๋วเก่าก็กึ๊ดฮอดอย่างอั้นนะ ศรัทธาญาติโยม ดังนั้นเรื่องราวนะ ในผูกถ้วนเก๊าก็มาเถิง ณ ต๋อนตี้นี่นะ ส่วนนะ ผูกถ้วน 10 นะ ตี้เฮาจะฟังกั๋นกำเดียวนั้นนะ ศรัทธาญาติโยมก็จะได้ติดได้ต๋ามนะ ได้ฮับชมฮับฟังนะกั๋นนะ แถมชั่วโมงนึ่ง ก็แหมสัก ศรัทธาญาติโยมช่วงตี้สองเนาะ ช่วงตี้สองก็เปิดสายหื้อญาติโยมได้โทรเข้ามา อู้มาจ๋า มาตั๊กมาตวยกั๋นนะ ศรัทธาญาติโยม ก็ในผูกถ้วนแรกนั้น ก็หื้อต้านตังหลายได้อยู่ดีมีสุขนะ บางพ่องก็จะฟังตึกต๋อนนี้ก่อน ไปซื้อกับข้าวกับป๋าแล้ว ก็จะปิ๊กมาฟังแหมรอบนึ่ง ดังนั้นก็ขออนุโมทนาบุญนะ แถมสักกำนะ พักฉันน้ำแล้วก็จะได้มาปบมาเจอ แล้วก็มาฟังในรายการช่วงตี้สองนะ ในเรื่องนะ ของอี่นางหมากปินคำผูกถ้วน 10 นะ ศรัทธาญาติโยม อันนั้นก็พักฉันน้ำสักกำนะ ศรัทธาญาติโยมนะ ก็ฟังเพลงไปสักกำเน่อ บ่มี แม่เฒ่าตั้งแต่แรกเก๊า ลืมเก็บไว้เป๋นมรดก ตกไปในศาสนา อยู่กับแผ่นดินล้านนา สืบเสี้ยงชีวามวยมอน ศรัทธาญาติโยมคนใดตี้มีใจ๋หุ้มตาน ก็ขอจุ่งโผดผาย แจ้งบอกวังจางเป๋นเจ้า สาธุ ปู่เจ้ายังกัณฑ์เตศน์ เปื้อจะอุทิศไปหา ฝูงหมู่คนมันบ่มาตี้ได้ต๋ายลาลาโลก มาฮู้จักอันไปหา ปู่เตวดาตี้มาผายโผด เจ้ากรรมนายเวรต๋นมาคิวโขด หล่อนยกโตษอภัย หรือว่าจะตาดไปหน้ากับครูบาอาจ๋ารย์อยู่ไกล ญาติมิตรลูกศิษย์คงใหญ่ ขอหื้อผลตานไปฮอด แม่นว่าถ้าได้รับชม พระโยมพ่อออกแม่ออกก็ได้จ้วยกั๋น เปิ้นบอกชวนกั๋นมาฟัง คราวเวลามันมาเถิงแล้ว ฟังเสียงแจ้วแจ้วโตยกั๋น กดไลก์กดแชร์สักกำ เปื้อจักป้องปานกั๋นต่อ 10 เถื่อนพระ ยังบ่เต้าข่มขวาน หลาน 10 คนยังบ่เต้าลูกเต้า รีบทำความดี เต๊อะนายต้านเจ้า มันจักเป๋นบุญบ่แคล้ว คนบ่มีศีล คนบ่มีธรรม บ่เป๋นน้ำแล้ว บ่เป๋นเกศแก้วเน่อนาย โบราณว่าไว้ ยะไฮ่นาขวาย จั้งเปืองแฮงควาย บ่มูลมั่งเข้า บ่มูลมั่งเข้า เจริญปอน บรรดาคณะศรัทธาญาติโยม สาธุชนต้านผู้ฟังคนดีตังหลายทุกคนทุกท่าน เข้ามาสู่ในช่วงรายการช่วงตี้สอง เวลา 16 นาฬิกาจ๋นเถิง 15 นาฬิกา 4 โมงแลงเถิง 5 โมงแลง ก็อยู่กับอาตมาภาพนะ พระกัมปนาถ กิตติวิสุทโธ สำนักวัดบ้านต้อ ตำบลป่าตัน อำเภอเมืองเจียงใหม่ ก็จะได้มาเตสน์เตสนาธรรมหื้อกับญาติโยมตี้ได้สดับฮับฟังกั๋นอยู่ในขณะนี้ ในรายการสาระธรรมยามแลง ในช่วงมรดกธรรมปื๊นเมือง แต่ตี้จริงนั้นนะ ในช่วงเวลานี้นะ ก็จะเป๋นในช่วงเวลาตี้ญาติโยมจะได้ฟังธรรมทุกวันศุกร์ในเรื่องของพระอภัยมณีนะ จากท่านอาจ๋ารย์นะ พระธีธเนศ ท่านอาจ๋ารย์พระธีธเนศนะ ได้สดับเตสน์หื้อศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟังกั๋นเป๋นปกติทุกๆ วันศุกร์ แต่ก็เนื่องจากว่าวันนี้นะ ท่านอาจ๋ารย์ธีธเนศ จิรวัฒนเมธีนะ ฮักษาก๋านเจ้าอาวาสหนองบัว อำเภอปง จังหวัดพะเยานะ ก็ได้ไปฉีดวัคซีนนะ ป้องกั๋นโรคโควิด 19 นะ ศรัทธาญาติโยม ก็ท่านอาจ๋ารย์ก็นะ พักผ่อนนะ ญาติโยมก็ส่งก๋ำลังจิตก๋ำลังใจ๋หื้อท่านอาจ๋ารย์ตวย วันศุกร์หน้าก็จะได้มาปบมาเจอนะ กับท่านอาจารย์ธีธเนศ น่าจะมาหาพระอภัยมณี บ่าเดี่ยวพระอภัยมณีไปหาหมออยู่ พระอภัยมณีไปหาหมออยู่เน่อ ศรัทธาญาติโยม เอาละ ก็ยินดีต้อนรับนะ เข้าสู่ช่วงรายก๋านนะ ถ้วนสอง ก็ฟังเรื่องนางหมากปิ่นคำ ตะกี้ฟังผูกถ้วน 9 ต่อจากนี้จะได้ฟังผูกถ้วน 10 นะ ญาติโยมว่าเนื้อหาสาระเป๋นจาใด ก็ยินดีต้อนรับศรัทธาญาติโยมตี้ฟังจากคลื่น 104.50 นะ วัดฝายหิน มช. คลื่น 100.25 วัดพระบาทอุดม อำเภอฝาง คลื่น 106.25 มูลเสียงธรรมจากแม่แจ่ม คลื่น 98.75 วัดห้วยตองสัก อำเภอจอมตอง แล้วก็คลื่น 88.25 วัดศรีปันเงิน อำเภอสันป่าตอง 89.50 บ้านทุ่งเรดิโอ อำเภอสันป่าตอง นิยมเน่อ แล้วก็ฟังจากเฟซบุ๊กไลฟ์สดนะ ของอาตมาภาพ ก็เจิญศรัทธาญาติโยม เดี๋ยวเฮาจะเปิดสายหื้อต้านตังหลายได้โทรกั๋นเข้ามา ต๋อนนี้ชุ่มฉ่ำ ฝนก็ยังลงต่อเนื่องนะโยมเนาะ เอาละ ผูกถ้วน 10 เฮาจะได้ฟังกั๋นสืบต่อจากนี้ไป เจิญญาติโยมตี้ก่ำลังเข้ามาได้รับชมรับฟังโดยพร้อมเพรียงกั๋น ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เตสัง กุณาเตเจนะ สักกะระปันตุ กัมพะละศิลาสนัง อุณหะกะลัง ทัสเสสิ ติ สันตะโว ฟังดูราสัปปุริสะตังหลาย ตังยิ่งใจ๋มวลหมู่ อันนั่งอยู่ดับฟัง จาดกยังไปแล้ว พระต๋นแก้วจึงได้เตสน์เตสนาว่า โส อิสสิโน อัสสะมาปันตัง สัมปะตั๋ว ส่วนสุริยะกุมารหน่อเต๊า กันไปรอดดาวอาสรม แห่งเจ้าอุดมบุญใหญ่ ก็น้อมไหว้วันตา ไขขีญาบอกเล่าหื้อแก่เจ้าต๋ามเม คือว่าเจ้าเจียงจี ต๋นองอาจจบฉลาดจุประก๋าน จึงเล็งญาณและสอด ก็ฮู้รอดบัดเดี่ยว จึงจะเหลียวตันต่อ ซึ่งเจ้าหน่อบุญนา ว่าดูราปุตตาเหย น้อยอ่อนเมื่อยามก่อนหัวเตียง เจ้าได้หนีจากนี้เตียวหลีกลี้ดงตัน ได้พายพันเตียวต้องไปตัดจ้องกองได้ จุ่งเร็วไวไต่เต้าต๋ามตังเก่าหัวตี้ จักปะสายสะหลีน้อยนัก บ่ได้คลาดไคลคลา เต้าว่าวันนี้นาค่ำแล้ว เจ้าหน่อแก้วบุญมี อดขันติยังอยู่ อยู่เป๋นกู้จอมเฮา คืออย่ากั้งเมานักกว่า อย่าโศกเศร้าเหลือหลาย กั๋นว่าเถิงยามงาย พวกเจ้าก้อยปอกเต้าขึ้นเลิง เมื่อนั้นเจ้าสุริยะกุมารหน่อเนา ฟังกำเจ้าราศีโศกทุกขีหลายหลาก ก็ฮู้พรากไม้แขวน ยกสองแขนตั้งเกล้าไว้ต๋นเจ้าทรงธรรม แล้วกระตำจ้วยใจ๊ก๋านน้อยใหญ่นั้นนา ดังกระตำมาเมื่อก่อน บ่หื้อผ่อนสักอัน ก็มีหั้นแลนา ป ปุณณเตวะเสกั๋นวันโลน แจ้งส่องหันไขว่ห้องดงรี หน่อมุนีหนุ่มเนา ก็น้อมเกล้าวันตายังตาปะสาบุญใหญ่ ต๋นจบไขว่ทรงญาณ ไขกำหวานอ่อนอ้อย มีบ่น้อยนั้นนา แล้วก็ลาละพรากออกไปจากอาสรม ต๋ามพารมใจ๋จอด เปื้อเซาะสอดแสวงหา ยังสะหลีโสภาแว่นแก้ว งามเลิศแล้วปิ่นคำ ละดงดำซื่อนา บุญดันป่าดงเขียว ต๋ามรอยเตียวเมื่อก่อน ยามจากบ่อนหัวเต็ม ต๋ามละสีบุญกว้าง หากกล่าวอ้างปันหมาย ลีพันภายฟั่งฟ้าว ลาดดันดาวดงไพร กั๋นว่าค่ำตี้ไหนนอนหัน แจ้งแล้วดันดงตัน หลายคืนวันล่วงแล้ว จึงไปลอดไม้แก้วโพธิ์สะเลย ยามตะวันใสตกต่ำ ดามืดค่ำจ๋นต๋า เจ้าบุญนายศใหญ่ เกิดใจ๋ใฝ่จักนอน จักรีบจรไต่เต้าไปตี้เก๊าโพธิ์สะเลย สัตตะไปตี้ไก๋ ก็หันสายญิงลาม ลักษณะงามใจ๋จ๊านอนซื่อหน้ากองต๋าม หันสังกาหลายหลาก จึงออกปากจะถาม โดยกำงามถ้วนถี่ หื้อเสียงตี้สงสัย ว่าเป๋นคนใดหน่อนั้นเล่า มานอนปื้นเก๊า รุกขาเป๋นมนุษย์สาต่ำต๋าย หรือว่าผีถอยไล่ ถะแหลงเป๋น หรือยักษ์เย็นเผตกา กับเปตนาหน่อมาลอง เฮานี้ปองใค่ฮู้ จุ่งกล่าวอู้มาปัน นางจอมขวัญยอดซอย บ่ตอบถ้อยกำกา ก็บ่ตอบถ้อยกำไข ต๋นองค์คำหนุ่มเนา จึงโคตรเก่าไปหา พิจารณาตี้ไก๋ ก็จ๋ำได้บัดเดียวว่า เป๋นสมสะเลวยอดซอย งามจื้นจ้อยปิ่นคำ เจ้าบุญนำหน่อลา โตขะปาเหลือหลาย ดาจักต๋ายมวยมอด ก๋างป่ากว้างดงรี ตุ๊กข์เก่ามีบ่ผ่อน ตุ๊กข์ใหม่ค่อนมีมา จักใค่จะออกปากยินลำบากเหลือใจ๋ เกือว่าเจ้าห่อใจ๋ เจ้าจ๊างนั่งจิ่มข้างและนางงาม ยกมือสวมลูบเนื้อตั๋ว เป๋นเหือตังคิง ตั๋วนางญิงยังอุ่นใจ๋ เต้นตุ่นต่อเมิม เกือว่าเจ้าบุญเหลือเรียกร้อง ยังนาคน้องนานา ก็มิหันแลนา ตมทังประกาเสนาโต สัทธา อาหะ สัทธา สัพพัญญู ยอดซอย เกือว่าหันบาทถ้อยบาลีบทหลัง มีไปแจ้งพระจิ่งแสงเตสนาว่า โสตังติโส นาปริเทวันโต ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะจารย์ เจื้อนักปราชญ์ทรงญาณ ส่วนหน่อผู้บานหนุ่มเนา นั่งอยู่เฝ้าและนงลำ ยกมือสวมลูบไล้ ผาบเสียงไขว่อินทรีย์ ตั๋วสมสะหลียังอุ่นใจ๋เต้นตุนต่อเมอ ต๋นบุญเหลือยศใหญ่ตกเอาไม้นานาม เจ๊งไขกำเรียกร้องว่าดูราน้องสายใจ๋ เกิดว่าเป๋นสันใด นางนาคมาก้อยกลาดหวังต๋น ก๋างใบสนทองเถื่อน บ่มีเปื้อนปอสอง ลอยนางป่องไต่เต้าไปหาเจ้าระเสน ละดงรีหิวหอด จึงมาตอดต๋นต๋าย เหนือดินทรายต่ำใต้ ปื้นร่มไม้และเฟยน้ำ สะหลีโสภาละปี้ ลบหลีกลี้หนีไก๋ ปี้อาลัยอ่วงข้อง เมาคืนร้องเวมวอน ลาดไพศาลหน่อห้อมโหย เหียวหลิ่งโจยและเกาะพาน ดอยสูงจันทน์เปียงเขิน บ่ฮู้จื้นบางเบา ใจ๋กว้างเมา ใจ๋กังเมาหน่อเซาะซ้าย บัดนี้ได้หันนาง สะหลีคิงบางแว่นฟ้า ป้อยความนาสยบต๋าย หรือว่ายากพรายหยาบจ๊า เป่ามนต์กล้าหน่ออาคม หื้อสะหลีอุดมอาคราว ได้ล้มเต้าเมื่อมอน หรือว่าเตพยาธรป่าไม้ เป่ามนต์ใส่ยังนาง สะหลีคิงบางกิ๋นกู จิ่งบ่ฮู้คิงต๋น หรือสัตว์ตะหล่นโง่งอด มาสกตอดตั๋วนาง หรือว่าสัตว์ดงขวางน้อยใหญ่ แผ่ปิดใส่อินทรีย์ ปิดมันมีหลายแหล่ สละแผ่หัวใจ๋ หื้อสะหลีนงไหวอ่อนน้อย ได้กลาดก้อยเมื่อมอน ว่าดูราดูราสายสมรนะเฮย น้องปี้อย่ารีบหนีหายไป อันอย่ารีบต๋ายพรากหน้า ขอรีบกว่าคืนมา ปี้เววาหวังของเมาฮักน้องจอมขวัญ ลัดดงตันป่าเศร้าไปหาเจ้าฤๅษี อดขันติเศร้าสอด จึงมารอดหันนาง สะหลีคิงนางน้อยนา ป้อยก้อยกล้าสยบต๋าย กั๋นนางคิงผายแว่นฟ้า บ่ปอกหน้าคืนมา คือว่าปี้นี้นา เอาร้อนตุ๊กข์โศกคอนเหลือใจ๋ จักไปไหนบ่รอด เตี้ยงจักตอดต๋นต๋าย ว่ากูเป๋นนายน้องเนา อยู่ปืนเก๊าโปสะไล ปี้เกิดใจ๋ดันสอด จักไปยอดสายสะเล ไปปุรีหน่อเมืองกว้าง หื้อคนอ้างหน่อฤๅนาน จักไปจอมขวัญกิ๋นโกม ไปเป๋นโกเสวยเมือง บัดนี้นางบุญเรืองหน่ออาคราว ป้อยมาแต้วสยบต๋าย กำปี้ใหม่เกิดไว้ บ่ห่อนได้ดังหวัง กั๋นว่านางยังฮักปี้ อย่าหลีกลี้ไก๋กำ จงลุกขึ้นมา อย่าจ๊ามาต่อต้าไขกำ หน่อหอคำหนุ่มเนา ตกไม่เอาเครื่องเข็ม ก็ปากั๋นมาไขว่าตี้ หน่อเรียกร้องอย่างนางนาคน้องนั้นเนิม ตัสมิง คเณ ในขณะนั้นไซร้ นางหน่อไท้คิงผาย สยบต๋ายคว่ำหน้า บ่เนิ่นจ๊าเหิงเนิน เจ็ดวิญญาณนังนาฏ ยังบ่ขาดเสียต๋น คือว่านอบระทศพลบุญใหญ่มาจวบใส่เร็วไว ลีลำไรกล่าวถ้อย มีบ่น้อยหลายประก๋าน นางนงคลานลวดฟื้นสะดุ้งเตื่นมึนต๋าม คือว่าหันสามีก๋าหนุ่มเนา นั่งอยู่เฝ้าเตียมคิง สะหลีนางญิงสะหลังลุกขึ้นนั่งเร็วไว เหน็ดหนาวหนาย หิวหอดหายเสียงขอตันตาม อันว่ายินสังกาไหลหลาก จึงออกปากจะถามว่า ดูราจายลำหนุ่มเนา แม่นเป๋นเจ้าสุริยกุมาร หรือว่าผีดงดานยักษ์เผต แถลงเปตมันดอน หรือว่าขุนอินทร์ต๋นอยู่ฟ้ากะเปตนานออกมาหา หรือนาคาต่ำใต้กะเปตใดเป๋นคนดันไร้สนมาสู่ยังตี้อยู่นั่งนอน หรือว่าทิพยาธรวิเศษ แถลงเปตกะยาเหมือนสามิกาแห่งข้า ผู้จื้อว่าสุริยกุมาร จงจะขันตอบถ้อยหื้อข้าน้อยต๋ามมีบัดนี้แด่เต๊อะ เมื่อนั้นหนอปุทธายอดซอย จึงตอบถ้อยกำนางว่า ดูราสะหลีคิงบังเหย น้องปี้คนนั่งนี้ นางหันบ่ใจ้คนสวรรค์อยู่ฟ้ากะเปตนานออกมาจวม บ่ใจ้นาคายักษ์เผต แถลงเปตมาหลอน บ่ใจ้ทิพยาธรเป๋นแก่น ปี้นี้แม่นตั๋วใจ๋ มีจื้อหมายบอกไว้ว่าเจ้าหน่อไท้สุริยกุมาร ปานงครานน้อยนาคมาจากห้องระเสน ลัดดงรีป่าไม้ไปลอดไกลเวียงใจ๋ เป๋นสันใดน้องหนาวลักปอกเต้านี้มา ยังบ่ลดละปี้ไท้ เอาเสนาใหญ่ลีปนมาแห่ต๋นนางน้องเข้าสู่ห้องปุรี สังลักหนีบ่บอก สังว่าจู๋หลอกต๋นใจ๋ บ่ฮักหลายจ่องหอย ฮักแต่น้อยก็ยังดี หนีลักหนีพรากหน้า หื้อโศกาขี้โคม ตกลง ตกลงถมใจ๋ปี้ บ่ฮู้ตี้บังเบา ปี้กังอาเมา เตียวสอดเสาะหายอดจอมขวัญ ก็ว่าหลายคืนวันแต่สาย จึงมาจวบได้บัดเดี่ยว ขอสายเสลียวกิ๋นโกม มาบอกปี้ฮู้ต๋ามมี สาวสะหลีแว่นฟ้า ก็ตอบต๋าไขเจิม ลำดับมาแต่เก๊า ทลาบต่อเต๊าเถิงป๋าย โดยปริยายหลายแหล่ บ่เว้นแว่อันใด ก็หน่อหัวใจ๋ยศใหญ่ ฮู้แจ้งไขว่จุประก๋าน หน่อโพธิญาณยศยาว ฟังนางกล่าวไขเจิม ก็ยังมาสังกา กล้อยกลาดตุ๊กข์ไม้มาดนี้หาย จึงถามสายหน่อเนาว่า เมื่อแลเก๊าหัวตี้ บุญนางมีหลายหลาก เกิดมาจากปิ่นคำ เวรและกรรมมาปาด ได้ก้อยกราดเมื่อหมอน วิญญาณจรไปเกิดเอาก๋ำเนิดเป๋นตั๋ว ในดอกบัวดอกใหญ่ ผุดเกิดได้เป๋นคน เกิดสองหนดังนี้ จักหื้อปี้จ๋ำเมย จื้อแห่งนายน้องเนา ต๋ามจื้อเก่าเดิมอ่อน หรือว่าเอาก่อนแถมใหม่ ปี้จักใส่ตกเปิ้น สะหลีสุพรรณแว่นฟ้า ก็ตอบตากำไปว่า น้องเปิงใจ๊จื้อเก่า คือว่าจื้อนางหมากปิ่นคำ จงไขกำเรียกร้อง อันอยู่ห้องดงดอน น้ำก่อนเมื่อก่อน อย่าหื้อผ่อนหายหน ตังสองคืนจื้นโซ ต่างกล่าวอู้ใค่จะมีนานาบ่น้อย เดิ็กแล้วม้อยหลับไป เปิ้นโปสะลาย นอนล้มกว้างก๋างตาตั้งดงรี ก็มีหั้นแลนา ปุณณันติวันเส กันวันลูนแจ้งรุ่ง สายฟ้าปุงเรืองไร้ หน่อหอใจ๋ยอดซอย ก็กล่าวถ้อยไขกำ ซึ่งนางหมากปิ่นคำ หน่อลาว่าจักไหวนาคืนเมือง เอาสะหลีบุญเรืองหน่อเนา ไปเป๋นเจ้าหอใจ๋ ก้อยเตียวไปหน่อจะใจ๊ ลัดป่าไม้ดงเขียว หนตังเตียวไก๋ โหดหลายร้อยโยชน์ขนาดนั้น สะหลีโสภาหน่อลา แสงตอบตากำไป ว่ายินยากใจ๋นัก กั๋วจักดันป่าเมืองเมือง เยียวต้านเครื่องค่ำคา หื้อความนาหน่อเมือมอน ดังเดิมอ่อนเมื่อก่อน ข้าในอ่อนกว่าเตย เกอว่าใจ๋บ่หมายใค่ได้ เป๋นสะใภ้หอคำ อยู่ดงดำแดนป่า สุขใจ๋กว่าเวียงเจย กาน้องไปจอมปี้ เถิงรอดตี้หอขวาง เตี้ยงละนางน้องไว้ หื้อต้านได้บุบตี ปี้เตี้ยงหนีหลีกลี้ ดังก่อนกี้เดิมมา ขอสายต๋าปี้เจ้า ปิ๊กปอกเต้าเดียวดาย น้องนี่หมายไปสู่ยังตี้อยู่ฤๅษี ต๋นวัดดีก่อสร้าง ก๋างป่ากว้างหิมพานต์ เกอว่าหน่อโพธิญาณหนุ่มเนา ก็ตานเล่ากำไปว่า ดูรา สายใจ๋เหย น้อยอ่อนแต่เมื่อก่อนเดิมมา ปี้ลาสาประมาท บ่เกิดขวาดอนทลาย บัดนี้หมายฮู้แล้ว บ่ละน้องแก้วเสียเนย ดังกำไขแต่ท้ายสืบจะไว้นั้นมา คนลาสาประมาท เตียนย่อมอาจเถิงเตย เปิ้นเถิงว่าง่าวลืมลายเสียก่อน ลวกเกิดซ้อนไปหลัง คนได้ยังบาปเบย เข้ามาใก้ตั๋วนางดาบคมบางเถื่อนกล้า จักลาบจะแต่งฝันเวทมนต์ยันต์หลายหลาก ปี๋นี้หากยังเมน เกอว่าขอสายสะหลีนักน้อง อย่าหวังของดงไพร จุ่งเร็วไวอย่าจ๊า จอมปี้กว่าเมือเมือง ต๋นบุญเรืองหน่อว่าแล้ว แสงกาดแก้วพันภาย นางสมสายหน่อลาก็จอมกว่าเร็วปัน สองจอมขวัญเจิญจ้อย ตานตอบถ้อยจะแล้ว ละดงเขียวเถื่อนทอง เปื้อปกครองราชธานีก็มีหั้นแลนา อันว่าธาตานั้น ส่วนว่าสองหน่อเนาองค์คำ ละดงดำเถื่อนทอง เปื้อปกครองปุริยาตา และมีเมื่อใดดังอั้น ตาตาในกาละนั้น อันว่าหินปะตุกัมปลศิลาอาสน์แห่งเต้าธิราชอินตา ปกติมาแต่ก่อนเตียนย่อมอ่อนสุขุมาน ก็บันดาลกระด้างร้อนแข็งค้างเสมอเห็น คือว่าต๋นขุนอินทร์หันเหตุจึงส่องพระเนตรหน่อเล็งดู ยังจุมปู่ลูกไตก็ฮู้ได้บัดเดี่ยวว่าสองต๋าเขียวหน่อลาบุญดันป่าดงเติน เปื้อพายพันไปสู่ยังตี้อยู่เวียงใจ๋ ตางยังไก๋แต่โสดหลายร้อยโยชน์ขนาดนา เป๋นดอยผาเถื่อนธรรม กวนกู้กำสมปาน เฮอสององค์ครานปี้น้องไปรอดห้องหน่อเร็วเปิ้น คนสวรรค์เกิดแล้วก็เรียกเตวบุตรแก้วตังต๋า เฮอรีบมาฟั่งฟ้าวแล้วบอกข่าวไขกำ ว่าดูราวิสุกรรมเหย ต๋นองอาจต้านจุ่งหยาดลงไป ก๋างดงไพรป่าไม้ตี้จิ่มไก๋หน่อโพธิญาณ แล้วบันดาลกระเปดเป๋นจ๊างวิเศษขาวปอน นำสองผู้ทอนตังกู้รีบไปสู่ปุรี แล้วรีบหนีปอกเต๊ามาตี้เก่าเร็วปันแด่เติม ตี้นั้นเตวบุตรนาต๋นวิเศษก็กลมเกศเกษา ยอดถาตังเกล้าไหว้เต๊าเจ้าคงสวรรค์ แล้วพายพันบ่จ๊าจากจั๊นฟ้าไปบน ลงไพรสนเถื่อนทอง ตัดสองปี้น้องเตียวมา เนรมิตก๋ายาบ่จ๊า เป๋นจ๊างเผือกกาขาวปอน มีตึงสองงางอนสะสว่าง อยู่จิ่มข้างกองตาง สองบุญขวางมารอด สัตตาสอดเล็งหัน ยังจ๊างดงตันเผือกแก้ว คือว่างามเลิศแล้ว เหลือต๋ายินสังกาไหลหลาก จึงออกปากจากกำ เซิ่งนางปิ่นคำหน่อเนาว่าจ๊างนี้เล่าขาวปอน สองงางอนองอาจ พันนภิราชเหลือหลาย จ๊างปังปายมวลหมู่ล่าเล่นอยู่ดงดอน ปี้เตียวจรป่าไม้เกยจวบได้ หันมาขนาดนาหลายแล มีจุแง่ดงเติน ยังบ่เกยหันจ๊างแก้ว ดูเลิศแล้วเงาลาง ดูเลิศแล้วงามเล่า ปี้จักเอาจ๊างนี้ปานังขี่เมืองเมือง ก็มิหันแลนา เนตรเหตัง ขีญาสังวรรณาวิเศษ จะฮ้องเหตุยัง นางหมากปิ่นคำผูกถ้วน 10 ปาง เมื่อเจ้าสุริยากุมาร นำหน่อนงคานนาคน้อง ดันเถื่อนทองดงตันเปื้อไพร่พาน ไปสู่ยังตี้อยู่เวียงใจ๋ จักสมใจ๋ใฝ่อ้าง หรือวิดว้างไก๋กา แม้นศรัทธาหนุ่มเฒ่า นั่งงอเข่าเมินยาว บ่เหน็ดหนาวสะต๊าน บ่เมื่อยคร้านสั่นเลิง 61 ยังหนอไปนา จุ่งก้อยถ้าดาฟัง ก็มีวันนี้แลนา เนติตัง ก็บังคมมาสมเร็จเสด็จ หันธะมะยัง สาธุกะรัง กะโรมะเส สาธุ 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 พระธรรมเตสนา ในเรื่องนางหมากปิ่นคำ ผูกถ้วน 10 ก็ปริปุณณัง จบลงไปเป๋นตี้เรียบร้อย ยินดีต้อนรับสำหรับบรรดาคณะศรัทธาญาติโยม สาธุชนต้านผู้ฟัง นักศีลนักบุญคนดีตังหลายทุกคนทุกท่าน ตี้ได้ปากั๋นเข้ามาฮับชมและก็ฮับฟัง ยังรายก๋านสารธรรมยามแลง ประจ๋ำยังวันตี้ 1 เดือนตุลาคม 2564 มาปบมาเจอกั๋นวันนี้ ญาติโยมได้เจอกั๋นนะ ตั้งแต่เวลาบ่าย 3 โมงจ๋นเถิงเวลา 5 โมงแลง ได้ฟังตึงผูกถ้วนเก้า ได้ฟังตึงผูกถ้วน 10 ศรัทธาญาติโยม อนุโมทนาบุญในกุศลเจตนาตี้ศรัทธาญาติโยมได้ฟังธรรม ก็ขอหื้อเป๋นพละพลาอานิสงส์ หื้อเถิงแก่อี่ป้ออี่แม่ ผู้ตี้ล้มหายต๋ายจากไปสู่ปรโลกไปหน้า แล้วก็ขอหื้อเป๋นบุญเป๋นกุศลมาปกห่มรักษาคุ้มครอง หื้อศรัทธาญาติโยมนั้นแคล้วคลาดปราศจากอันตรายทุกสิ่งทุกประก๋าน ตี้จะได้มาก้ำมาก๋ายยังต๋นยังตั๋วของศรัทธาญาติโยมก็ดีนะ ก็ขอหื้อมาลายหายสูญไปเหียหมดเหียเสี้ยง มีอายุปี๋ อายุวัน อายุเดือน อายุยามนะโยมเนาะ ก็นางหมากปิ่นคำนะ วันศุกร์หน้านะ ศรัทธาญาติโยมมาฟังต๋อนรองอวสานเน่อนะ วันตี้ 8 จะเป๋นต๋อนรองอวสานละเน่อ วันศุกร์หน้านะ เรื่องราวจะเป๋นจาใดนะ ศรัทธาญาติโยมเขาจะได้ปิ๊กบ้านปิ๊กเมืองนะ จะได้ไปชิงพระราชบัลลังก์มาคืนนะ ได้กาว่าบ่ได้ อันนี้ก็ต้องรอฟังต๋อนรองอวสานเนาะ ถ้าเป๋นหนังก็ต๋อนรองอวสาน ถ้าเป๋นธรรมก็ใก้จะจบนะ เนื้อเรื่องของนางหมากปิ่นคำตี้เฮาได้สดับฮับฟังกั๋นมา ก็จะเล่าหื้อญาติโยมฟังว่าในผูกถ้วน 10 ตี้ศรัทธาได้ฟังจบไปนั้น ในเรื่องของนางหมากปิ่นคำ ก็สืบเนื่องนะ มาจากตี้ว่านะ เจ้าสุริยกุมารนะ แล้วก็อี่นางหมากปิ่นคำ ต่างคนก็ต่างเซาะหากั๋นนะ เพราะว่าอี่นางหมากปิ่นคำอย่างตี้เล่าหื้อฟังเมื่อนะ 3 ถึง 4 โมงนะ ว่าต๋อนนี้นางหมากปิ่นคำได้เกิดเป๋นคนใหม่ขึ้นตี้ในดอกบัว แล้วก็พอดีว่าอี่นางมันทนีนี่มันบ่ดีใบ้บ่ดีบอด ขับไล่อี่นางหมากปิ่นคำออกจากบ้านจากเมือง หื้อไปต๋ายเอาดาบหน้าปั๊วในป่าดงพงไพร อี่นางหมากปิ่นคำก็กึ๊ดว่าบ่มีหนตางไหนตี้เฮาจะไปได้แล้ว นอกจากจะไปหาอาสรมของป้อฤๅษี จะปิ๊กจะปอกไปหาต้นหมากปิ่นคำเช่นเดิม ในระหว่างเดินตางก็กึ๊ดเติงหาพระสวามี ก็คือเจ้าสุริยกุมารว่า เฮาจะมีวิธีใดตี้จะได้ปบได้เจอผู้เป๋นผัว ผู้เป๋นสามีของข้า นะ ศรัทธาญาติโยม ในระหว่างตี้นางหมากปิ่นคำเดินตางไปเนี่ย ปรากฏว่าด้วยความอิดความหิว ไห้มาตวยตาง เพราะว่าเป๋นเวรเป๋นกรรมอะหยัง ศรัทธาญาติโยม ต๋ายแล้วต๋ายแหม เพราะอี่นางบาปใบ้มันทนี ส่วนจ๋นสุดท้ายก็ต้องต้าวสยบนะ ศรัทธาญาติโยม สยบสลบลงตี้ปื๊นต้นไทร ตี้เจ้านางหมากปิ่นคำกับสุริยกุมารนั้นได้นั่งซิดนั่งซีกั๋นเมื่อโบ๊ะนางหมากปิ่นคำนะโยมเนาะ ก็ทีนี้ก็มาวกไปหาเจ้าสุริยกุมารก็เฉกเช่นเดียวกั๋น เซาะหา นะ เมียตั๋วเก่าเป๋นน้ำหูน้ำต๋าว่าเมื่อใดจะได้ปบได้เจอ นะ ศรัทธาญาติโยม อันเป๋นนางหมากปิ่นคำตี้ฮัก อ้ายนี่อย่ามากึ๊ดฮอดกึ๊ดเติงหาอี่น้องขนาด โอ้ แลงนี้อ้ายถูกหวย อ้ายได้ตังค์จัดนักหน้าตี้ เฮาไปนั่งกิ๋นหมูกระทะ กิ๋นข้าวกิ๋นน้ำตวยกั๋น บ่าเดี่ยวนี้อี่น้องไปอยู่ตี้ไหนตังใด อ้ายเซาะหาปอจะครบ 20 วันก็ยังบ่ได้ปิ๊กปอกบ้านเมืองกำเตื้อ เมื่อฮู้สติได้สติขึ้นมา เจ้าสุริยกุมารมีปัญญาขึ้นมาละ อ๋อ บัลลังก์อี่นางหมากปิ่นคำเนี่ย ถ้าจะเดินตางไปหาอี่ป้อฤๅษี ปิ๊กปอกสถานตี้เก่าแน่นอน เมื่อได้สติแล้วก็ฟั่งเดินตางก่ะ ศรัทธาญาติโยม ฟั่งเดินตางไปหาป้อฤๅษี ไปหาป้อฤๅษีแล้วก้มกราบป้อฤๅษีว่า ป้อฤๅษี อี่ป้อ ลูกเนี่ยเตียวเซาะหาอี่นางหมากปิ่นคำ วันค่ำคืนฮุ่ง วันค่ำคืนฮุ่ง ปอจะเถิง 20 วันละ อี่ป้อขอเมตต๋าบอกลูกกำเต๊อะ ว่านางหมากปิ่นคำมันอยู่ตี้ไหนตังใด ป้อฤๅษีนั่งทำสมาธิมืนต๋าผ่อ โอ้ย เจ้าสุริยกุมารเหย ลูกป้อ หื้อลูกเนี่ยหมดความตุ๊กข์ความโศกความเศร้า ลูกเดินตางเอานางหมากปิ่นคำตั้งแต่แรกไปตางใด หื้อลูกนั้นเดินตางไปตางเก่า แล้วก็จะได้ไปปบไปเจออี่นางหมากปิ่นคำเช่นเดิม เมื่อเจ้าสุริยกุมารฮู้ว่าป้อฤๅษีบอกจาอี้ ดีอกดีใจ๋ ก้มกราบป้อฤๅษีเดินตางไป เดินตางไปโดยมีความหวังอยู่ตังหน้า ใจ๋นี้ก็กึ๊ดอาลัยหาเมียตั๋วเก่า กึ๊ดหาอี่น้องว่า โอ้ วันนี้อ้ายถูกหวยจะได้ไปกิ๋นหมูกระทะตวยกั๋นละเน่อ เนาะ ศรัทธาญาติโยม กึ๊ดเติงหา พอดีว่าเดินตางแล้วไปหันต้นไทรใหญ่ตี้เฮาเกยได้นั่งซิดนั่งซี ได้กอดได้จูบได้หอมได้นอนตักกั๋นอุ่นจุนลุ่น ไปหันแสแม่ญิงคนนึ่งงามขนาด ศรัทธาญาติโยม นอนอยู่ปื๊นต้นไทรหั้น สยบสลบลงหั้น อย่างมางามแต๊งามว่า คนนี้เป๋นใผ เอิ้นใส่แล้วลอ โอ้ เป๋นผีก็เป๋นคน เจ้าสุริยกุมารเอิ้นใส่ เป๋นผีก็เป๋นคน เป๋นเปรตก็เป๋นยักษ์ ใผมานอนอยู่หั้น ใผตี้ไหนตังใด เป๋นยักษ์เป๋นเปรตเป๋นผีมาล่อเฮากิ๋นก้า ลอ ศรัทธาญาติโยม กันว่าเป๋นคนก็ขอหื้อตักเฮากำเน่อ ก็ดักปิ้ง กันว่าเป๋นผีก็หื้อตักเฮากำเน่อ ดักปิ้ง กันว่าเป๋นเตวดา เป๋นนาค เป๋นครุฑ เป๋นสัมภเวสีผีไร้ญาติตังหลาย ก็ตักเฮาเหียกำเน่อ ดักปิ้ง ศรัทธาญาติโยม เอ๊ะ แล้วมันเป๋นใผตังใด ย่องย่องย่องเข้าไปผ่อ ศรัทธาญาติโยม เข้าสุดหมด โอ้ย เป๋นว่าอี่นางหมากปิ่นคำ นอนสยบสลบลงปื๊นต้นไทรหั้น ฟั่งเอาน้ำเอาหยังลูบๆ น่ะ ถูๆ ผิวอี่นาง จูบๆ หอมๆ อ้อ อี่นางเหย อ้ายเนี่ยเตียวเซาะหาน้องด้วยความฮักความอาลัย กี่วันกี่คืนก็ตึงบ่ปบบ่ปะอี่น้อง มาปะตี้นี่ก็ไห้เป๋นน้ำหูน้ำต๋า น่ะ น้ำต๋าของอ้ายก็หยดลงใส่หน้าผากอี่น้อง ศรัทธาญาติโยมเขาตังสองเนาะ เป๋นเวรเป๋นกรรม ใจ๊เวรใจ๊กรรมตวยกั๋น จะสิ้นจะสุดละ เนาะ ก็ฮ่ำฮิฮ่ำไฮลอ น่ะ แต่อี่นางหมากปิ่นคำนี่มันสยบมันหลับเนาะ เออ ฮ้องก็บ่ฮู้คิงหยังสักอย่าง ก็เล่าอารัมภบทหื้อผ่อ อ้ายนี่นะ เมื่อเจ๊าก็กึ๊ดเถิงน้อง กิ๋นข้าวก็กึ๊ดเถิงน้อง เยียะอะหยังก็กึ๊ดเถิงน้องทุกอย่าง เฮาฮ่วมตุ๊กข์ฮ่วมสุขกั๋นมา น้องบ่ฮักอ้ายเลยสักน้อยกา น้องเถิงมาละมาขว้างอ้าย มาสยบเต้าต๋ายนี่ น้องบ่ฮักอ้ายก็ขอหื้อฮักน้อยนึ่งก็ยังดี อี้ลอ ฮ่ำฮิฮ่ำไฮ โอ้ บ่ต้องหนีจากบ้านจากเมืองเยียะกับอ้ายขนาดนี้ อ้ายยังฮักน้องเสมอ น้องมีอะหยังตี้บ่ม่วนอกบ่ม่วนใจ๋ก็บอกหื้ออ้าย น้องจะมาหนีอ้ายจาอี้บ่ได้ เฮาจะมากึ๊ดเถิงร่วมตุ๊กข์ร่วมสุขไปตั้งแต่เด็ดเอาหน่วยหมากปิ่นคำมาโบ๊ะมาผ่า โอ้ย ขอเต๊อะน้องเหย ตั้งแต่นี้ต่อไปอ้ายจะดูแลน้องอย่างดี ฟื้นเต๊อะตื่นเต๊อะ ฟื้นเต๊อะตื่นเต๊อะ อี่นางหมากปิ่นคำได้ยินกำ ได้ยินเสียงของเจ้าสุริยกุมารก็ได้สติตื่นมืนต๋าขึ้น ฟั่งสะดุ้งวิดออกจากอ้อมอกของเจ้าสุริยกุมารว่าเป๋นใผ เจ้าสุริยกุมารแม่นก่อ เป๋นผัวข้าแม่นก่อ เจ้าสุริยกุมารก็บอกว่า ข้าเนี่ยเป๋นเจ้าสุริยกุมาร เป๋นผัวของอี่นางนะก้า จะเป๋นใผตี้ไหนได้แหมม่อ มาเต๊อะ อี่นางบ่ต้องกั๋ว โผเข้ากอดกั๋น จื้นอกจื้นใจ๋ ศรัทธาญาติโยม เจ้าสุริยกุมารว่า น้องจะละจะขว้างอ้ายได้จาใด น้องบ่เกยฮักอ้ายสักหน้อยเลยกา ก็ขอหื้อฮักอ้ายหน้อยเดียวก็ยังดีนะ เต้าฝุ่นตี้ปิ๋วต๋ามอากาศก๋างหาว ก็ขอหื้อฮักอ้ายเหียหน้อยเต๊อะ จะไปใจ๋จืดใจ๋ดำกับอ้าย อี่นางหมากปินคำได้ทีก็บอกว่า อ้าย น้องตึงบ่ได้ละได้ทิ้งอ้ายไปไหน น้องนี่ต๋ายเป๋นสองฮอบ ก็เพราะว่าอี่นางมันทนีนะมันบ่ดี มันเต๊กหัวน้องมุดน้ำ น้องต๋ายแล้วไปเกิดในดอกบัว โอ้ย น้องมันเยียะอี้แต๊กาแต๊กาอ้าย เอ้ยลอ โอ้ แล้วน้องเกิดมาใหม่เกิดจากหยัง น้องเกิดจากดอกบัว ก็เลยมาปบมาเจออ้าย น้องก็เดินเซาะหาอ้ายกู้วันกู้คืน อันน้องใค่ได้จื้อใหม่ก็ น้องใค่ได้ น้องใค่ได้จื้อเก่า จื้อว่านางหมากปินคำ เหมือนตี้เฮาได้ปบได้เจอได้ฮักกั๋นตั้งแต่แรกนะอ้ายเหย ลอ ศรัทธาญาติโยม โผเข้ากอดกั๋น ปะน้อง อ้ายจะปาน้องปิ๊กปอกบ้านเมืองไปเป๋นพระมเหสี นางหมากปินคำบ่ไปติ๊กบ่ไปต๋ายว่า อ้าย เฮาอยู่ในป่านี่บ่ได้กา เฮาฮักกั๋นแปงกั๋นอยู่ในป่านี่บ่ได้กา น้องกึ๊ดอยากจะไปเมืองหลวง โอ้ ไปเมืองหลวงแล้วตุ๊กข์ระกำลำบาก อยู่บ่มีความสุข อยู่บ้านนอกคอกนิคม เฮากิ๋นผักกิ๋นไม้ กิ๋นผักกิ๋นป๋าไปวันๆ พืชพันธุ์ธัญญาหาร มีพริกกิ๋นพริก มีเกลือกิ๋นเกลือ อยู่ตวยกั๋นอี้ น้องว่าจะดีกว่าก้าอ้ายนะ น้องก็ตึงบ่อยากจะปิ๊กไปนะ เมืองเก่านั้น ขี้คร้านไปเจอคนตี้เปิ้นลู่กั๋น ลู่อ้ายนั้นเนาะ ลอ ด้วยความน้อยอกหมองใจ๋ของนางหมากปินคำ เจ้าสุริยกุมารว่า ไปครั้งนี้เจื้ออ้ายเต๊อะ อ้ายตึงบ่ละบ่ทิ้งบ่ขว้างน้อง อีโล ยุงก็ตึงบ่หื้อไต่ ไรก็ตึงบ่หื้อตอม หื้อมันอยู่มัดกั๋นมั่นทึ่ง อีโล ศรัทธาญาติโยม ก็เมื่อฮู้ว่าจั่งอี้ อี่นางหมากปินคำด้วยความฮักเจ้าสุริยกุมารก็ยอมตี้จะเดินทางปิ๊กบ้านปิ๊กเมืองแหมรอบนึ่งนะ ต๋อนรองอวสานในเรื่องหน้าจะเป๋นจาใด ก็เจิญศรัทธาญาติโยมได้ติดต๋ามรับชมรับฟังต่อไป ว่าอี่นางหมากปินคำนั้นจะเดินไป หรือว่าจะขึ้นบนหลังจ๊าง พญาอินทร์จะเอาจ๊างหื้อ หรือว่าจะเหาะเหินเดินอากาศไป หรือว่าบ่ยอมไป จะอยู่ตี้เก่าตี้เดิม ก็ต้องรอรับชมรับฟังในวันศุกร์หน้า วันตี้ 8 เนาะ ศรัทธาญาติโยม ต๋อนรองอวสานแล้วเน่อนะ วันศุกร์ตี้ 8 อนุโมทนาตี้ได้รับชมรับฟัง ก็เหลือเวลาแถมสักหน้อยนะ ญาติโยมจะโทรมาอู้มาจ๋ากั๋นก็ได้เน่อ ตี้ 091 851 7331 091 851 7331 091 851 7331 นะ จะโทรมาอู้มาจ๋ากั๋น อนุโมทนาบุญเน่อ เข้ามาแล้ว เจริญปอน ไหว้สาตุ๊อา เอ้า แม่อุ้ยนวล อุ้ยฟังอยู่เน่อ ชัดเจนก่อแม่อุ้ย เจ้า ชัดเจน แม่อุ้ยฟังวิทยุนะกะ เจ้า วิทยุวัดฝายหินลูก โอ้ สาธุโมทนาเน่อ ฝนตกก่อบ้านเฮา เจ้า ตกอยู่ลูก โอ้ เพ่กะตก สาธุ สาธุ บุญฮักษาเน่อ เจ้า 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 เจริญปอน ครับ กราบไหว้ กราบก้มเกล้าไหว้สาพระอาจารย์ ครับ วันนี้ จากตางใดป้อ อาจารย์เทศน์ จากแม่อายครับ วันนี้ฟังพระอาจารย์เทศน์ธรรม โอ้ ม่วนแต๊ม่วนว่า สาธุ เข้าใจ๋ เอาไหว้สาแต๊ๆ เนาะ โอ้ โมทนาบุญเน่อ ครับ อันเทศน์ธรรมกำเมืองเนี่ย มันได้อนุรักษ์ไว้แต๊ หา เนาะ ฟังยาก คนสืบคนไม้สืบไม้ ครับ ตี้ได้ฟังไว้เนาะ สาธุ สาธุ ครับ บุญฮักษาเน่อ พระอาจารย์ กดผ่อในโน้ตนั่น กดผ่อหันพระอาจารย์แล้วเน่อ โอ้ สาธุ บุญฮักษาเน่อป้อเน่อ ครับ โอ้ ฝางแม่อาย ชัยปราการ มาฟังพระอาจารย์กั๋น โอ้ เตสน์ธรรมม่วนเนาะ ฟังเนื้อหา สาธุ สาธุ เติมธรรม อาจารย์เตียวธรรมมาก็ม่วน ฟังแล้วบรรยายกึ๊ดตวยนี่นะ มันหันภาพเลยเนาะ แบบเข้าอกเข้าใจ๋ดีแต๊ๆ นะครับ สาธุเน่อ ติดต๋ามแน่นอน งวดตี้ 9 ฟัง ฟังไปเมินๆ สุดท้ายเนาะ ติดต๋ามฟังไปเมินๆ กั๋วเปิ้นยกเลิกโครงก๋านนี่เหตุแต๊ๆ นะ ถ้าเปิ้นยกเลิกก็ ฟังไปเรื่อยๆ ก่ะ ฟังไปเรื่อยๆ ครับ ฟังดีแต๊ๆ สาธุ ครับ เจริญปอนเน่อ ครับ ไหว้สาครับ สาธุ สาธุ บุญรักษา อ้าว เจริญปอน เจ้า กราบไหว้สาเจ้า จากตังใด จากพุทธนิมิตรจ๋อมตองเจ้า โทรเป๋นครั้งแรกเด้อ โอ้ อาจ๋ารย์ สาธุ แม่หยังอ้อ เจ้า แม่หยังอี้ ครับ แม่มนเจ้า อ๋อ สาธุ แม่ชัดเจนก่อตังจ๋อมตอง ชัดเจนดีเจ้า ฝนตกก่อแม่ ฟังดีเด้อ เออ ฝนบ่ตก มืดนะ อ๋อ มืด มืดเหมือนกั๋น สาธุ หื้อมันปัดไปปู้นเน่อ จะได้เย็น เจ้า บุญฮักษา ฟังอยู่เจ้า ฟังม่วนแต๊เน่อ บุญฮักษา เจ้า สาธุ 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 เจ้า 0918517331 เจริญปอน ครับ ไหว้สาครับ โอ้ ป้อน้อยบุญปันจากพระบาทอุดม ครับผม วันนี้สะใจ๋สองผูกซ้อน โอ้โห ชัดเจนดี เนาะ สองผูกยาวเลย โอ้ สมกับตุ๊ลุงว่านักเทศน์เสียงระฆังทองไปละ มันใจ้ระฆังแตกนะ โอ้โห ฟังชัดเจนดี เข้าใจ๋ดี สาธุ ฝนตกก่อป้อตังปู้น เป๋นก๋ำลังใจ๋หื้อพระครูเน่อ สาธุ ครับผม กราบไหว้สาครับ เจริญปอน โอ้ ฟังจากหลายตี้หลายตาง ตางจ๋อมตอง อ้าว เบอร์นี้ใผ 1174 เจริญปอน เจ้า ไหว้สาเจ้า จากตังใด เจ้า แจ้งหัวลินเวียงฝางเจ้า ฟังธรรมม่วนแต๊ม่วนว่า สาธุ ฟังตั้งแต่กี่โมงล่ะ ฟัง วันค่ำ ตั้งแต่ 3 โมง ตั้งแต่ 3 โมงมาแล้วเจ้า สาธุ โมทนา เจ้า เข้าใจ๋เนาะ เจ้า เข้าใจ๋จั๊ดดีเจ้า อ้อ บุญฮักษา ม่วนแต๊ม่วนว่า เจริญปอน เจ้า ไหว้สาเจ้า อ้าว สายสุดท้าย เจริญปอน นมัสก๋านเจ้า จากตางใด จากเกาะคาเจ้า เกาะคาลำปางปู้นกา เจ้า ฟังชัดเจน ชัดเจนดี โอ้ เป๋นใดพ่องวันนี้ โอ้ ซื่นใจ๋ขนาด ม่วนดีเจ้า มันฟังได้ตึงสองภาคเลยเนาะ ครับ ตลอดเลย สาธุ เจ้า เจ้า ดีก่ะเนาะ โอ้ เจ้า นางหมากลินคำนี่ก็ฟังต้านเทศนาแล้วก็นึกถึงชีวิตของเปิ้นก็น่าเอ็นดูนะเจ้าเนาะ ครับ สาธุ สาธุ อ้าว ฟังกั๋นไปเมินๆ เน่อ เจ้า เจ้า ขอหื้อมีอย่างอี้ทุกวันศุกร์เนาะ สาธุ มีทุกวันทุกวัน เจ้า บุญรักษา เจ้า นมัสก๋านเจ้า เจริญปอน สาธุเจ้า อ้าว เวลาหมดพอดี ก็อนุโมทนา เจอกั๋นวันศุกร์หน้า ต๋อนรองอวสานเน่อ อายุ วัณโณ สุขัง พลัง